นอบน้อมแด่องค์สมเด็จสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งของหมู่เฮาทุกคน ขอกราบนมัสการพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่เจ้า กราบนมัสการพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดสายหินเจ้า ผู้อำนวยการสถานีตวยนะเจ้า แล้วก็กราบนมัสการพระครูใบฎีกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดสายหินเจ้า เจริญพรนะไหม แล้วก็สวัสดีอ้ายหนุ่ยสว่างเมฆนะเจ้า ครับผม สวัสดีครับ สวัสดีคุณผู้ฟังตี้ก่ำลังฮับฟังรายการธรรมะคลายเครียดอยู่ในขณะนี้นะเจ้า วันนี้ข้าเจ้าพิสมัย สุริโยดรเจ้า มาฮับผิดชอบหน้าตี้ดำเนินรายการในช่วงนี้ 3 ทุ่มเป๋นต้นไปนะเจ้า วันนี้มีเพลงหื้อเลือก อะหยังดีฮะ แต่เจ้าบอกว่าองคุลิมาล องคุลิมาลเนี่ยจะกู้กับอะหยังดี องคุลิมาลนี่ก็ต้องกู้กับ อะหยังก็ผ้าเหลืองอะ น่าจะเป๋นอย่างนั้นเนาะ คุณผู้ฟังเกยฟังเพลงผ้าเหลืองก่อ วันนี้เฮาฟังเพลงแบบธรรมะธรรมะหน่อยเนาะ องคุลิมาลนี่ก็ โอ้ เก่าเจ้า เก่า แต่ว่ามันมีความไพเราะนะเจ้า ของลม ศรีธรรมราชกะ อันนี้เวอร์ชันตี้อาจ๋ารย์ลาหิ้วมานี่เป๋นม่วนนะเจ้า แล้วก็ผ้าเหลืองนี่บ่ฮู้ใผฮ้องเหมือนกั๋นเนาะ อันนี้ข้าเจ้าบ่ฮู้จักเนาะ ก็ได้ยินอาจ๋ารย์เปิดบ่อยๆ นะเจ้า วันนี้หมายเลขโทรศัพท์ตี้คุณจะโทรเข้ามาได้ก็ยังเหมือนเดิมอยู่นะเจ้า 065 473 6338 นะเจ้า บอกแหมเตื้อนึ่งนะเจ้า 065 473 6338 เจ้า ต๋อนนี้นิมนต์อาจ๋ารย์สมัครก่อนนะเจ้า สิบนิ้ว ขอนอบน้อมก้มกราบแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ ตลอดเถิงพระอรหันต์ผู้ห่างไกลจากกิเลส สิบนิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระ มีหลวงพ่อพระครูสมุห์วิศวัตร วรกิจโจ หลวงพ่อเจ้าอาวาสวัดฝายหิน หลวงพ่อผู้อำนวยการสถานีพระพุทธศาสนา และการศึกษาและวัฒนธรรม โดยความเคารพอย่างสูง แล้วก็อาจารย์สำเนียง เอารักษ์ครับผม ตลอดเถิงโยมพิสมัย หัวหน้าคณะรายการธรรมะคลายเครียดเน่อ เจ้า นมัสการเจ้า เจ้า ลุงหนุ่ยตวยเน่อ ครับผม นมัสการครับผม เจ้า ท่านผู้ฟังทางบ้านทุกๆ ท่านเน่อ ขอเจริญพร ครับผม ขอกราบนอบน้อมพระเถรานุเถระทุกรูปทุกต๋นทุกองค์ครับผม เถิงสามเณรน้อยนะครับ ทุกรูปทุกต๋นทุกองค์ครับผม ครับ ขอกราบอาจารย์พระครูสมุห์วิศวัตโตครับผม เมตตาเวลาธรรมะคลายเครียดนะครับผม ครับ กราบนมัสการพระอาจารย์พระครูใบฎีกา อาจารย์มาครับผม ครับ เจริญพรลุงหนุ่ย สวัสดีพี่พิสมัยครับผม เจ้า สวัสดีเจ้า มาคลายเครียดทุกท่านทุกคนนะครับผม นี่มาครับ สายฝนแบบนี้นะ โอ้ เย็นเลยวันนี้ครับผม นี่เปิ้นตั้งเป๋นหยัง องคุลิมาลเนาะ กับผ้าเหลืองเนาะ ครับผม ครับ โทรศัพท์เบอร์ตี้ เบอร์ของน้องไหมนั่นนะครับเนาะ เจ้า ครับผม ครับ นั่น มาหาแล้วนึ่งสาย เจ้า ครับผม มาแล้วป่าซาง นมัสการอาจ๋ารย์วิศวัตร วรกิจโจครับผม ขอกราบนมัสการพระอาจ๋ารย์ธรรมะด้วยนะครับ เจริญพร ครับ สวัสดีคุณพิสมัยเน่อ เจ้า สวัสดีเจ้า พงษ์เจ้า ครับ สวัสดีอ้ายหนุ่ยด้วยนะครับ ครับผม ดีครับผมครับ สามเณรเอาละเปิ้นจัดรายการอยู่เปิ้นอยู่นี่เนาะ ครับผม เปิ้นมาเตื้อ ครับ แล้วก็สวัสดีไปยังแม่บุญครับ พี่กรณ์ แล้วก็พี่พร ป่าเส้าด้วยเน่อ แม่สุพิษด้วยนะครับผม แล้วเราทุกๆ แม่ด้วยนะครับ อันนี้ผมเลือกองคุลิมาลครับผม องคุลิมาลเนาะ ครับผม ครับ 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 ผมครับ พวกเราสามารถโทรสายเลขซ้อนเข้ามาได้นะเจ้า เจ้า จ้า พี่กรณ์จ้ะ นมัสการพระครูสมัคร เอ้ย นมัสการพระครูใบฎีกาสมัคร ญาณสีโลค่ะ เจริญพร พี่กรณ์ สวัสดีน้องไหมจ้า เจ้า สวัสดีเจ้า สวัสดีอ้ายหนุ่ยจ้ะ ครับผม สวัสดีครับ กรณ์ครับ สวัสดีอ้ายพงษ์ คนป่าซางจ้ะ สวัสดีน้องพรจ้ะ สวัสดีแม่บุญนะจ๊ะ สวัสดีแม่สุพิษจ้ะ สวัสดีพี่ตอง พี่สาวอารี แม่นวลด้วยจ้ะ สวัสดีธรรมะคลายเครียดทุกท่านจ้ะ พี่กรณ์ พี่กรณ์สมบูรณ์จ้ะ พี่กรณ์เลือกเพลงผ้าเหลืองจ้ะ ผ้าเหลืองเนาะ จ้ะ ผ้าเหลืองเนาะ นึ่ง จ้า จ้า ครับ เจ้า ฮัลโหล ครับผม อ๋อ ตอนนี้ว่าได้ นะครับ เดี๋ยวก่อนนะ ผมไม่ได้ติดนะเจ้า โทรมาใหม่เลย ทำไมว่าดังๆ เด้อ ลุงหนุ่ยว่าดังๆ เด้อ บ่ติดนะเจ้า เบาเสียง เบาเสียง เสียงสายเข้าเน่อ เจ้า เดี๋ยวก่อน รอเขาอยู่ นี่ธรรมะคลายเครียดทุกคนเน่อ ครับ แล้วพี่สมัยคนงามตวย ลุงเลยเขารอตวย ครับ อาจารย์สมัครตวยเน่อ เจ้า แล้วก็ได้รับบอกว่าหนึ่งเดียวนะ ยังเจ้า ไอ้ตี้เปิ้น นั่นแหละก็เพลงอะไร ต๋ามธรรมะเนี่ยนะ ยายจะเอาอันนี้เนี่ย องคุลิมาล ครับ องคุลิมาลเนาะ องคุลิมาลเนาะ เจ้า ครับ เอาละ องคุลิมาลมาสอง สอง แล้วเจ้า ครับผม เจ้า ขอบพระคุณเจ้า เจ้า ครับ คุณเจ้ายายพรเจ้า เจ้า 0654736338 เจ้า เจ้า ครับผม ครับ ผมขอเลือกเพลงผ้าเหลืองครับผม ผ้าเหลืองเนาะ เจ้า อ้ายบุญส่งเนาะ ครับ แล้ว อ้ายบุญส่งจริง ครับ ขอบคุณครับ ทำงานตี้กรมทางหลวงเหรอ ครับ ตางขุนตางครับ นั่นไง กรมทางหลวงเหรอ อยู่บริษัทเชียงใหม่คอนครับ อ๋อ เจ้า ครับ เจ้า จ๋ำเสียงได้แล้ว จ๋ำเสียงได้แล้วแหละ ให้โทร ได้ครับ โทรมาบ่อยก็จ๋ำได้ เจ็ดปีแล้วเนาะ ฮะ น้องผมเป๋น 7 ปี เกิด 07 อ่ะ เจ้า เออ เกิด 07 เกิด 07 แต่ยังบ่ได้เบี้ยยังชีพเตื้อ เดือนธันวาปู้นก่อนเจ้า อ๋อ แม่น เออ มันเกิดไปปี๋นี้แหละ เจ้า เสียเปรียบ เสียเปรียบขนาดเลยอะ โอ้ ไปกิ๋นกับรุ่นน้องเนี่ยเหรอ เอาละครับ ขอบคุณมากครับผม เจ้า ครับผม เจ้า ขอบคุณอ้ายบุญส่งนะเจ้า เฮาจ๋ำเสียงได้แล้ว จ้า พระอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาพระครูใบฎีกาสมัคร ญาณสีโลเจ้า เจ้า แม่กร เจ้า สวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า สวัสดีลุงหนุ่ยเจ้า ครับผม ดีครับ พรครับ จ้า สวัสดีแม่บุญ สวัสดีไอ้พงษ์ สวัสดีพี่กรณ์ สวัสดีแม่สุพิษเจ้า สวัสดีแม่นวล สวัสดีธรรมะคลายเครียดทุกท่านนะเจ้า พี่พรเลือกผ้าเหลืองนะเจ้า เจ้า เอาละ ผ้าเหลืองก็มี เจ้า โทรเข้ามาได้เลยนะเจ้า 065 473 6338 เจ้า ครับผม เชิญเลยครับ โทรเข้ามาได้เลยนะเจ้า ป่าบง ครับ ต้นเปา ครับ แหมหลายวัน ว่าแม่ ว่าแม่ว่าขอเพลงหยังละวานี่ ไป โอ้โห จ๋ำบ่ได้อะ เอ๊ะ แต่ว่าปี้พรเปิ้นบอกว่าปี้พรเปิ้นอยู่อันห้างทองเอราวัณน่ะ จ๊างเผือกหั้นน่ะ อ๋อ โทรเข้ามาได้นะจ๊ะ ปี้ตอง ไอ้นึก ไอ้เอก เอกพะเยาครับ เจ้า ปี้สาวต้นเปา แม่มน แม่มน แม่สมศรี ลูกวัด แม่แดง แม่ดอกสโหน่ ทางวัดก็จะไปติดนะเจ้า แม่ดอกสโหน่ แม่ดาวเรือง แม่เรืองคำ แม่ดาวเรืองเหรอ 065 473 6338 นะเจ้า ครับผม โทรศัพท์สถานีเปิ้นขัดข้องเทคนิค ครับผม เจ้า มันโม่อยู่เจ้า ครับ ติดครับ ติด เมื่อย บ่ใจ้อย่างอาจ๋ารย์สมัครว่านะ มรณภาพมันบ่ใจ้นะ มันเมื่อยอยู่ ครับผม เชิญเลยครับ องคุลิมาลกับผ้าเหลือง ครับผม องคุลิมาลกับผ้าเหลืองแตกต่างกั๋นเน่อ ครับ โอ้ คำ อ๋อ บรรยากาศดีวันนี้เนอะ 65 ฝนตกฝอยๆ 473 6338 เจ้า สายว่างอยู่นะเจ้า ต๋อนนี้เพลงหยังนำอยู่เจ้า องคุลิมานกา องคุลิมาน ครับผม เจ้า เบาวิทยุหน้อยนึ่งเจ้า เบาวิทยุเจ้า ครับ ผมแฟนพันธุ์แท้ครับ องคุลิมาลน่ะ ฟังคู่กับดาวลูกไก่กะ นะ ฟังคู่กับเพลงดาวลูกไก่ ครับ เนาะ ไปกู้กั๋นคนเดียวเต๊อะ แต่ตี้แน่ๆ นี่ ผมเอาอันองคุลิมาลดีกว่าครับเนาะ ครับ ตี้สุดครับเนาะ ครับ นมัสการครับ ดาวลูกไก่มันอยู่บนฟ้าปู๊น ไอ้หยังโซ่โซ่ซ่าซ่า ไอ้บ่าวอันแฟนพันธุ์แท้ จื้อแต๊ก็บอก มันจะได้บุญวะนี่ เปิ้นบอกจื้อแต๊กั๋นหมด บอก ไอ้นึกมาเน่อ ไอ้นึกเน่อ เมานอนหลับทับสิทธิ์เน่อ ไอ้นึกเน่อ เดี๋ยวไม่ทันกินนะ หมดแล้วก่ะ หมดแล้ว เดี๋ยวอาจ๋ารย์เปิดเพลง ใช่ นึกขอเพลงอยู่ แต่ลืมไปแล้ว อาจ๋ารย์เปิดเพลงนะเจ้า องคุลิมาลนะเจ้า องคุลิมาลกับผ้าเหลือง ครับผม พร้อมแล้วก็เจิญนะเจ้าอาจ๋ารย์ ไป เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจ๋เสมอ สายทางคนดี ใจ๋น้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วัน ฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจ๋ทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ๋ สัญญาว่าไม่เสื่อมคลาย หัวใจ๋มุ่งหมายเนืองๆ ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เรา วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจ๋จริงๆ เป็นชายแต่หัวใจ๋สิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต เพลงนี้จะต้องฟังบ่อยๆ ฟังบ่อยๆ มันจะชอบเจ้า วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจ๋จริงๆ เป็นชายแต่หัวใจ๋สิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต รักแฟนคนเดียว เจ้า เพลงตี้อ้ายพันธุ์ อ้ายพันธุ์มาตี้ก่อ บ่ว่าเนาะ อ้ายพันธุ์ใจ๊หมื่นแล้วบ่ใจ๊แสนนี่หรอ เจ้า เปิดแล้วเน่อ ฟังบ่ฟังบ่ฮู้เจ้า กำเดียวนะเจ้า วันนี้เฮามีเซอร์ไพรส์เน่อ คุณผู้ฟัง อย่าไปฟั่งเลื่อนหนีไปไหนเตื้อ กำเดียวเฮาจะมีเซอร์ไพรส์ จะสมัครมีค่าบริการก่อ บริการก่อ อ๋อ เดี๋ยวไปฮับปี้พรมาตวย ว่ารายจื้ออยู่ตี้ปี้พร ไปฮับปี้พรมาตวย เอาก็ต้องลุงหนุ่ยครับ ครับ ครับ อ๋อ ครับ ครับผม เจ้า ครับ ครับ ลืมไป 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 อันนี้หนุ่ยเป๋นคนชุมสายเจ้า ก็ประชาสัมพันธ์ก่อนเนาะ ข่าวบริการงานบุญงานกุศลของเฮา ก็คืองานประเพณีประจำปี๋ ปี๋ไหนมีเตื้อนะเจ้า ทอดผ้าป่าสามัคคีเจ้า ประจำปี๋ 2568 นะเจ้า ปี๋หน้าก่อน เป๋นวันตี้ 12 เดือนมกราคมนะเจ้า เริ่มเวลา เริ่มเวลานะเจ้า เจ้า น้องใหม่เจ้า เริ่มเวลา 9 โมงเป๋นต้นไปนะเจ้า ก๋ำหนดก๋านนะเจ้าเนาะ ตะกี้เฮาลืมบอกว่า ปัจจัยเนาะ เฮารวบรวมปัจจัยเนี่ย ก็จะ ตี้เฮาพิมพ์ในหั้นก็คือซื้อพัดลมไอน้ำ แต่ว่าเฮาจะเป๋นปัจจัยนะเจ้า อันนี้แล้วแต่อาจ๋ารย์ว่าสำคัญอะหยังก่อน จะไปซื้ออะหยังก่อนก็ได้เหมือนกั๋นเจ้า บ่จ๋ำเป๋นว่าเป๋นพัดลมไอน้ำ อะหยังตี้อาจ๋ารย์กึ๊ดว่าสำคัญก็เอาไปซื้ออันนั้นก่อนก็ได้นะเจ้า เริ่มเวลา 9 โมงนะเจ้า จะมีก๋านตอบปัญหาพุทธประวัติธรรมะนะเจ้า อะหยังอ้อ แล้วก็ทายปัญหาเพลงนะเจ้า 11 โมงก็จะถวายเพลนะเจ้า บ่ายโมงเฮาก็จะทอดผ้าป่านะเจ้า ปิดท้ายด้วยก๋านแลกของขวัญ 200 บาทเป๋นต้นไปนะเจ้าเนาะ ผู้ฟังก็มาได้นะเจ้า ทั้งแฟนรายก๋านใหม่ แฟนรายก๋านเก่าๆ นะเจ้า อย่างปี้สาลีนี่ เมินแล้วเจ้า ตั้งแต่ปี๋แรก ก็ยังบ่มาสักกำเตื้อนี่ ไม้ก้ำกั๋นนะปี้เนาะ ปะกั๋นแหมสักหน้อยก็ยังดีเนาะ ปี้กรณ์มายัง ไอ้หนุ่ย อ๋อ กรณ์เลยกะ ปี้พรประชาสัมพันธ์ไปก่อนจื้อเจ้า อันนี้อันรายจื้อตี้บริจาคงานผ้าป่านะเจ้า น้องไหม ยอด 500 นะเจ้า อาหาร 500 เจ้า อาจ๋ารย์สมัคร ยอด 500 อาหาร 500 ลุงหนุ่ย ยอด 500 อาหาร 500 เจ้า ปี้กรณ์กมล ยอด 500 อาหาร 500 เจ้า แล้วปี้พรก็ยอด 500 อาหาร 500 แม่สุพิษ ยอด 200 อาหาร 200 เจ้า แม่จันทรา ยอด 300 อาหาร 300 เจ้า แล้วไอ้พงษ์ ไอ้พงษ์ประสร้าง ยอด 300 อาหาร 200 เจ้า แล้วไอ้สุพจน์ ไอ้สุพจน์ ยอด 500 อาหาร 500 เจ้า บุญส่งเจ้า ไอ้บุญส่งเจ้า บุญส่ง ลืมไป ลืมไป ไอ้บุญส่ง บุญส่งวันนั้นละ จ้า ยอด 500 อาหาร 500 ลืมไป เจ้า อันนี้ต้องขอบคุณนักๆ นะเจ้า ปี้พรเบาวิทยุเนอะ เจ้า วิ่งละ เออ เจ้า จ้า ปี้กรณ์มาหรือยัง มาแล้วจ้า มาแล้วเนาะ จ้า อันนี้เขาเซอร์ไพรส์ เซอร์ไพรส์ มันก็เริ่มต้นมาจากไอ้หนุ่ยน่ะ เซอร์ไพรส์ตี้ไหนอะเจ้า ไอ้พงษ์ วันนี้เปิ้นจะมีเซอร์ไพรส์เด้อ เดี๋ยวนะ ปี้กรณ์ออกตัวไว้ก่อน ปี้กรณ์เป็นคนภาคเหนือเหมือนกัน แต่ภาคเหนือตอนล่างเน่อ เหนือจังหวัดพิษณุโลกขึ้นมาเจ้า ไอ้พงษ์เจ้า อันนี้เฮาบอกก่อนว่าเฮาก็บ่ได้เชี่ยวชาญสำหรับเพลง แต่ว่ามันจะได้หา มาจากไอ้หนุ่ย อ๋อ มาได้ก็ 12 มกรา ไม่ได้ก็ 12 มกรา เออ มกราก็มกรา เฮาก็ลองผ่อลอเนาะ ลองผ่อเจ้า ถ้าวันนี้เนี่ย อาจ๋ารย์บันทึกเสียง ถ้ามันดีก็เอา เฮาก็บ่ต้องฮ้องละ ก็หื้ออาจ๋ารย์บันทึกเสียงเก็บไว้เนาะ เผื่อต่อๆ ไปก็จะบ่ เฮาบ่ต้องฮ้อง แล้วถ้ามันยังบ่ดีเตื้อ ก็จะก้อยบันทึกหื้อใหม่ อุ้ย เดี๋ยว เจ้า ครับ ผมพร้อมแล้วครับ ลวดฉลองปี๋ใหม่เลยก่าเนาะ บอกจื้อแต๊มาเลย บอกจื้อแต๊มาก่า จื้อแต๊ก็บอก ก็พร้อมแล้วค่ะ ช่างเถอะ บอกจื้อแต๊ได้น้องไหม อันเปิ้นจะเอาไปทำเสน่ห์ เจ้า ครับ ครับ ครับผม เจ้า บอกว่ามันคือลุงตา ฟังเพลงไง ฟังลุงตาเนี่ย นามสกุลแหละไอ้พงษ์ ไปต๋ามต๋าห้า เท่าไหร่ 35 5 6 6 นั่นน่ะ อันไอ้บง ลุงตานามสกุลอันต๋าเหมือนแป๊ดอีก เออ ต๋าเหมือนแป๊ดอะ ต๋าเหมือนแป๊ดอะ ต๋า คุณต๋า เนี่ย เท่าไหร่ 57 35 5 6 6 มันงง มันงงเรา ข้าพเจ้าแก้ไขให้เลย แต่คำแท้เนี่ย ข้าพเจ้าจื้อลุงต๋าก็บอกจื้อไว้เด้อ เดี๋ยวฟังโทรมาเปิ้น เปิ้นจะเซอร์ไพรส์เพลงอยู่เนาะ เจ้า ก็รอฟังเพลงแล้วก็รอติไปเนาะ เฮาบ่ต้องก๋านคำชมนะนี่นะ เฮาต้องก๋านคำติ เจ้า นายหนุ่ย ต่อต้นเรื่องมา มา หนึ่ง สอง สาม เปิ้นบอกมันต้องนับ หนึ่ง สอง สาม ฮะ ไอ้หนุ่ยขึ้นไปเลยจ้ะ ไม่ต้องนับ หนึ่ง สอง สาม นี่โลดก่อนเปิ้นเนาะ เออ จะไปหัวไอ้หนุ่ยเนี่ย อ้าว 12 มกรา 2568 บ่ใจ้ ฮะ 12 มกรา ไม่ใช่มกรา อะไรเล่า มก กับมกอะ อันนั้นมันคนรุ่นเก่า มักหรือว่ามก อัน นี้คนรุ่นใหม่ มกรา ค่ะ ค่ะ มกราหรือว่ามก ไอ้หนุ่ย เอาใหม่ เอามาเล่นละ มาเล่น เอาแต๊ๆ ไอ้หนุ่ย เมาเล่นอยู่ อ่ะ 12 มกรา 2568 มันเป็นเดือนแรก เดือนแรกของปี งานประจำปีที่เคยทำไว้ ยังจำได้ไหม ทอดผ้าป่าสามัคคี บอกกล่าวเพื่อนพ้อง พี่น้องเอาอา คุณลุงคุณป้า อยากสร้างบารมี มาช่วยต่อเติม เสริมบุญสมทบ ศาสนาจะได้อยู่ครบถึง 5,000 ปี งานประจำปีที่เคยทำไว้ ผ้าป่านั่นไง เราทอดถวายเดือนนี้ บอกกล่าวเพื่อนพ้อง พี่น้องหญิงชาย แฟนๆ ทั้งหลายที่ฟังคลื่นนี้ จงช่วยเกื้อกูลสนับสนุนเราหน่อย คนละ 100 200 300 ก็ยังดี เอ้ย เราไม่เคยหลอก เราจะบอก ก็แต่เราจะบอกคุณผ่านคลื่นนี้ ถ้ามีจิตไมตรี สิ่งดี ๆ ขอให้สมทบมา รอบ อันนี้ซ้อมบ่ได้ อันนี้บ่ค่อยดีเท่าไหร่ ใหม่ 12 มกรา 2568 มันเป็นเดือนแรก เดือนแรกของปี งานประเพณีที่เคยทำไว้ ยังจำได้ไหม ทอดผ้าป่าสามัคคี บอกกล่าวเพื่อนพ้อง พี่น้องเอาอา คุณลุงคุณป้า อยากสร้างบารมี มาช่วยต่อเติม เสริมบุญสมทบ ศาสนาจะได้อยู่ครบถึง 5,000 ปี งานประจำปีที่เคยทำไว้ ผ้าป่านั่นไง เราทอดถวายเดือนนี้ บอกกล่าว บอกกล่าวเพื่อนพ้องพี่น้องหญิงชาย แฟนๆ ทั้งหลายที่ฟังคลื่นนี้ จงช่วยเกื้อกูลสนับสนุนเราหน่อย คนละ 100 200 300 ก็ยังดี เอ้ย เราไม่เคยหลอก เราจะบอกคุณผ่านคลื่นนี้ ถ้ามีจิตไมตรี สิ้นปีขอให้สมทบมา มันก็ได้เต้าเอี้ยเจ้า ครับ มันจะ เอาเนาะ ดีบ่ดีก็เดี๋ยวก็ว่ากั๋นใหม่เนาะ ดีค่ะ นักร้อง พี่กรณ์เสริมน้อยหนึ่ง น้อยหนึ่ง นักร้องต่างประเทศหรอก ไอ้หนุ่ย พี่กรณ์เสริมนิดนึงเนาะ ครับ เราไม่มีผู้เรียบเรียงเสียงประสานเนาะ ครับ อันเนี้ย ต้นเหตุก็คือไอ้หนุ่ย 12 มกราเริ่มมาบ่อยๆ เนาะ น้องไหมก็เลยคิดเพลงขึ้นมา เขียนเพลงขึ้นมาเนาะ แล้วก็ให้หมู่เฮานะหัดร้องกั๋นเนาะ หมู่เฮาไม่ใช่นักร้องอาชีพเนาะ พอร้องได้ ฟังเพลงได้เงี้ยจ้ะ ก็เลยรวมกั๋นมาขึ้นร้องขึ้นมาเนาะ ช่วยกั๋นติก็ได้อะจ้ะ ชมนี่คงบ่ได้ชมอะ เจ้า นมัสการครับ เล่นลิเกเลยจ้ะ อ้าว ร้องเพลงลิเกไปเลยครับ อ้าว ครับ เจ้า ครับ เจ๊ก็ยังพอบ่รอดเนี่ย เจ๊มาฮ้องลิเกว่ะ เปล่ง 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 ไม่ใช่ ครับผม ว่าเสาร์อาทิตย์ อาจจะถึงเวลาของข้องนะครับ ผมว่านะ วันเสาร์อาทิตย์เฮาก็ฮ้องอีกวันนึ่งเองอะ ผมว่าเสาร์หน้าเฮาก็ฮ้องวันอาทิตย์ แล้วก็ไปหันเสาร์หน้าก็ฮ้องวันอาทิตย์ อาทิตย์ อาทิตย์ จนกว่าจะจบของข้องนะครับผม อันนี้ ครับ กำลังคิดเนาะ ขอบคุณครับ ฝึกใหม่แล้วก็ ถือนะครับ แต่เข้าคนหนึ่งก็ยังคล่องเตื้ออีกอะ แม่น แม่น รับรองว่าคล่อง ถ้ามาถึงตอนจบตอนสุดท้ายพุ้นนะ เจ้า ผมบอกครับ ไอ้พงษ์ฟังเนื้อร้องเพลงแล้วเป๋นจะใดพ่องเจ้า ดี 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 เข้าจังหวะดีครับ เข้าจังหวะ ได้ดีจ้ะ เจ้า มันก็ฮ้องไป เฮาฮ้องไปอันเก่าในตี้ไหน ฮ้องในวันนี้นะ เจ้า ผมก็จะจบ รับรองว่าคล่องแคล่วทุกคนเลย ครับผม ครับ ขอบคุณเจ้า ครับ โดยเฉพาะไอ้หนุ่ยเนาะ เสียงม่วนเหลือหมู่ ครับ ต้องแก้อยู่เนาะ เพลงจบละ แต่ละห้องวง ไปแล้ว นี่กำลังเริ่มต้น ไหมก็เขียนเพลงจบมาสัก 12 มกรา 2568 มันเป๋นเดือนแรก เดือนแรกของปี๋ งานประเพณีตี้เคยทำไว้ ยังจ๋ำได้ไหม ทอดผ้าป่าสามัคคี เจ้าม่วน เจ้าม่วน บอกกล่าวเพื่อนพ้อง พี่น้องเอาอา คุณลุงคุณป้า อยากสร้างบารมี อ๋อ เจ้า มาช่วยต่อเติม เสริมบุญสมทบ ใครเป็นคนแต่งเอง ศาสนาจะได้อยู่ครบถึง 5,000 ปี๋ งานประจ๋ำปี๋ตี้เกยทำไว้ ผ้าป่านั้นไง เราทอดถวายเดือนนี้ บอกกล่าวเพื่อนน้องพี่น้องหญิงชาย แฟนๆ ตังหลายตี้ฟังคลื่นนี้ จงช่วยเกื้อกูลสนับสนุนเราหน่อย คนละ 100 200 300 ก็ยังดี เอ๋ย เราไม่เคยหลอก เราจะบอกคุณผ่านคลื่นนี้ ถ้ามีจิตไมตรี สิ้นปีขอให้สม ทบ ใครอัดเอาไว้นะ อย่ามาถือเอาไว้อะ ตลกดีเฮ้ย ฟัง เราต้องฟัง เราต้องฟังน้องใหม่ เราจะได้รู้ว่าเราจะแก้ตรงไหน อ้าว ครับ ครับผม อาจารย์บันทึกเอาไว้ ดีแล้วเหรอ การยกขึ้นลง จังหวะอักขระ ดีครับ มันยังบ่เจื้อ มันยังบ่เจื้อ อันนี้ แต่ว่าไอ้คงว่ามันไปตี้นะ พวกนี้ก็ยังดีอยู่ละ เราก็เรื่อยๆ ไป มันก็จะดีกว่านี้ เจ้า เอารอเอาสักพักหนึ่งเนาะ ครับ อาจารย์ จังหวะอักขระดีแล้วครับผม อย่างนี้ก็ได้แล้ว ครับ เจ้า แต่ลองเปิดให้น้องฟังสักรอบเลยเจ้า เราจะได้รู้ว่าแก้ตรงไหนเนาะ นั่นแหละ ว่าตี้น้องใหม่เขาอยู่กับอัน นี่หนวน เดี๋ยวก่อน 2 มกรา 2568 มันเป๋นเดือนแรก เดือนแรกของปี๋ งานประเพณีตี้เกยทำไว้ ยังจ๋ำได้ไหม ทอดผ้าป่าสามัคคี บอกกล่าวเพื่อนพ้อง พี่น้องเอาอา คุณลุงคุณป้า อยากสร้างบารมี มาช่วยต่อเติมเสริมบุญสมทบ ศาสนาจะได้อยู่ครบเถิง5,000 ปี๋ งานประจ๋ำปี๋ตี้เกยทำไว้ ผ้าป่านั้นไง เราทอดถวายเดือนนี้ บอกกล่าวเพื่อนพ้องพี่น้องหญิงชาย แฟนๆ ตังหลายตี้ฟังคลื่นนี้ จงช่วยเกื้อกูลสนับสนุนเราหน่อย คนละ 100 200 300 ก็ยังดี เออ เราไม่เคยหลอก เราจะบอกคุณผ่านคลื่นนี้ ถ้ามีจิตไมตรี สิ้นปีขอให้สม ทบมา มันยังบ่ได้เตื้อ มันยังบ่ได้เตื้อเจ้า เนาะ น้องใหม่ อันนี้รอบแรก เพราะว่าไอ้ตอน อันรอบตี้สองอะ ฮะ อันนี้รอบแรกตี้เราร้องอะ เออ อันรอบตี้สองจะดีกว่านี้นิด เพราะปี้รู้ว่าปี้ร้องผิดไปอันนึ่ง อันแรกอะ เจ้า รอบแรก แล้วก็ตอนลงเนี่ย ตอนลงเจ้า ตอนลง เอามือลงบ่ได้เนาะ เนี่ยเราจะได้รู้ว่านี่ตรงไหน เจ้า นมัสการครับ ว่า ร้องไปเรื่อยๆ ก่ะ บ่ต้องหยุด ร้องไปเรื่อยๆ เน่อ เจ้า ทุกวัน ทุกวันก็เดี๋ยวมันก็ชินไปเองครับ เนาะ นมัสการครับ ค่ะ สา นมัสการเฮากะ ก็เดี๋ยวนี้ นมัสการหั้น ตุ๊พิสมัยอีเนาะ อะหยังอ้อ จื้อหยังอ้อ อีเนาะ อายุว่าจะลงก่อน จื้อไอ้ตา นามสกุลมนแก๊ดอีก อ่ะ จบไปแล้วเพลง อาจารย์สมัคร ต่อไป เนี่ย เป๋นเรื่องของไอ้หนุ่ยแต๊ๆ เลย มันทำหื้อเฮาต้องคิด คิดมาเป๋นเรื่องเลย แล้วมันก็เลยเป๋นอย่างเงี้ยเจ้า ดีความดีหลายเนาะ เอาไปแจ้งนักร้องเนาะ ครับ เอาละ มันไม่มีคีย์ด้วยไงน้องไหม เอาละ ปกตินี่ถ้าร้องเพลงนี่เขาจะมีคีย์ใช่ไหม เสียงต่ำเสียงสูงอะไรเปิ้นจะมาร์กเอาไว้ อย่างเราคีย์ก็ไม่มีอ่ะ เหมือนเราดำน้ำเอา เสียงว่าปากอะไรอ่ะ เนี่ย อ๋อ เสียงคนละระดับไง เออ อ๋อ เสียงคนละระดับ ไอ้หนุ่ย เอาแม่จื้นฟังเนาะ แม่จื้นฟัง สมมุติแม่จื้นฟังเนาะ เออ อี้ก่า ไอ้หนุ่ย พอได้อยู่ เออ อี้ก่า เขาลำบ้องอะ ฟังก่ะ ฟังแน่ๆ เดี๋ยวพรุ่งเช้าพ่อจะมารายงานว่าจะใด อ่ะ นิมนต์อาจารย์สมัครค่ะ ครับ นิมนต์ครับ เรื่องอะไรครับ ต่อไป อะไร อาจารย์ เอาใค่หัวกั๋นตั้งนาน อาจารย์ก็ใค่หัว งง หัวนี่หมายความว่าจะใด ข้อใดเป็นผลของการรักษาอุโบสถศีล ง ทุกๆ ข้อ ค เกิดในภพภูมิที่ดี ข กิเลสเบาบาง ก จิตใจสะอาด วิชาเบญจศีลเบญจธรรมวินัย ถามว่า ข้อใดเป็นผลของการรักษาอุโบสถศีล ก จิตใจใสสะอาด ข กิเลสเบาบาง ค เกิดในภพภูมิที่ดี ง ถูกทุกข้อ ก ไก่ ก งู น้องพร พรเอาข้อไหน กิเลส กิเลสเบาบาง กิเลสเบาบางเจ้า ข้อไหนนะ ลืมฟังไปแล้ว กิเลส ขอไข่อะ ไข่เนาะ เจ้า ไข่เนาะ เจ้า เจ้า แต่ก่อนก็เอาข้อขอไข่เหมือนกัน แต่เราอย่าเอาข้อกอไก่นะ ครับ เอาข้อคอควายครับผม คอควายนี่ ครับ คอควายครับ ครับผม คอควายนี่เป๋นอย่างไร เนี่ย สายนะว่าบ่าวยาไข่แดงนะ ฮะ เนี่ย สายบ่าวยาไข่แดงนี่เนาะ สายพงษ์ พงษ์คอควาย พรขอไข่ พรขอไข่เนาะ 654736338 เจ้า แม่นวล โทรเข้ามาได้เลยเจ้า เจอแล้วครับ ไอ้นึก ฝนตกดีหลับไปแล้วก้า มาช่วยกั๋นทายปัญหาเน่อ ฝนตกพรำๆ พี่กรณ์ ฝนตกเยอะมากเมื่อเย็นเนี่ยน้องกรณ์ เจ้า จ้าน้องไหม เจ้าแม่นวล จ้า แม่นวลเอาขอไข่จากเปิ้นนะเจ้า ขอไข่ตวยเปิ้น ไปเนาะ เจ้า เจ้า ครับ ขอบคุณเจ้าแม่นวลเจ้า สวัสดีตึงแม่นวล แม่พิมพ์ แม่สมนะเจ้า ครับ แม่สมบ้านสวนนี่เหรอ เปิ้นว่านะ เองไป ได้ธรรมะไปตวย อ้าว โทรเข้ามาได้เลยเจ้า 065-473-6338 เจ้า เชิญเลยครับ ครับ ละไหนละก้า ฝนตก ไอ้บ่าวดอกแดง หายไปไหนเอ่ย โอ้ แม่ย้อย ไม่ได้ยินเสียงแล้ว แม่ย้อยอะ โอ้ แม่ย้อยเถอะ จักปากกว้างแล้ว ฮู้ ได้ยินเสียงเฮาฮ้องเพลงจักปากกว้างแล้ว ฮู้ ถ้าฝนตกฟ้าฮ้องด่า มันเป๋นเมื่อแลงหั้นบ่ดาย ไอ้หนุ่ย ฟ้าฮ้องแลงหั้น ครับ ฝนตก ฝนตกก็หายไปละ ตกมาก ตกหนักอะ แต่มันก็หาย มีแถม พี่พร พี่พรเอราวัณหั้นล่ะ ครับ เอราวัณ แม่มนเหรอ แม่มน เออ แม่มนเจ้า แม่มน แม่มนเหรอ แม่มน แม่บุญไหนอะ แม่บุญอะ อ๋อ นี่วันติ๊ด ครับ นี่วันติ๊ด แม่บุญนี่เปิ้นนอนกับน้องขิมเนาะ พวกน้องขิมไปเฮียนหนังสือเจ้า ครับ บุญ แม่มน แม่ปิ๊ด ถ้าบ่มีจะได้เฉลยนะเจ้า ครับ เวลาก็ไล่มาติดๆ ข้อใดเป็นผลของการรักษาอุโบสถศีล ก จิตใจสะอาด ข กิเลสเบาบาง ค เกิดในภพภูมิที่ดี ง ถูกทุกข้อ ง งูรวมปุ๊ก งองูรวมปุ๊กอะ งองู ครับ งองู งองูสักอย่าง เดี๋ยวเอาสักคน เออ แล้วก็ แล้วเปิ้นกับ ข้อต่อไปเจ้า ฮะ อะไรนะ อะไรแม่ ข้อต่อไป ไอ้หนุ่ยคอยดูสายพี่พรด้วยเนาะ สายพี่พรขี้หลุดนะ พอเนาะ ราชะโต วา จุระโต วา มะนุสสะโต วา อะมะนุสสะโต วา อัคคิโต วา อุทะกะโต วา ปิสาจะโต วา ขานุกะโต วา กันทะกะโต วา นักขัต ตาโต วา ชนะปาทาโรคาโต วา อาสัทธัมมาโต วา อาสันทิฏฐิโต วา อาสัปปุริสโต วา จันทาหัตถิ อัสสามิคะโคนะกุ กุระ อะหิวิ ชิกามานิ สัปปาทีปิ อัชฌาตารัชชะ กุกะระ มหิสะ ยักขะ รักขาสาทีหิ นานาภยโต วา นานาโรคโต วา นานาอุปัทวโต วา อารักขัง คันหันตุ ถามว่า บทสวดราชโตวานี้ ใช้บ่อยในงานบทสวดอะไร ก งานเจริญพุทธมนต์ ข งานสืบชะตา ถามว่าบทราชโตวาใช้บ่อย ใช้ประจำ พระเถระพระสงฆ์นำสวดในงานอะไร ก งานเจริญพระพุทธมนต์ ทำบุญ ข งานสืบชะตา เจ้า ครับผม ครับ ก็ของานสืบชะตาครับผม ไอ้พงษ์ ครับผม สืบชะตาเนาะ เจ้า เจ้า ปี้พร ขอไข่เน่อ สืบชะตาเจ้า ไอ้หน่อย ไอ้หน่อยเอาข้อไหน อยู่ไหน โอ้ ไปอยู่ซอกใดแจ่งใดน่ะ อยู่เสียไกล แต่ก่อนก็เอาข้อขอไข่นั่นแหละจ้ะ ให้ไปหมอบจอกอยู่ ก็จะหิวข้าวแล้วเนาะ เจ้าน้องไหม เจ้าแม่นวล แม่นวลเอากอไก่นะจ๊ะ เอากอไก่เนาะ แต่แม่นวลเดาเอานะจ๊ะ เจ้า เจ้า ขอบคุณเจ้า เจ้า นมัสการครับ เจริญพร ตอบสุดท้ายคือ ในงานสืบชะตาหลวงครับเนาะ ครับ นมัสการครับ เจริญพร อาจารย์สมบัติไม่หลับ เจ้า ฮัลโหล เจ้า ฮัลโหล น้องไหม เจ้า พี่พรเอาข้อขอไข่เน่อ เจ้า พี่พร พี่พรทำงานตี้ร้านทองเอราวัณกา เออ พี่พรทำงานร้านทองเอราวัณ อ๋อ เจ้า พี่พรไปเลี้ยงหลานน้อยเปิ้น หลานน้อยเปิ้นอู้บ่ได้ มันเป๋นโรคสมอง อ๋อ อ๋อ นึกว่าขายทอง เออ แต่นี่ขาย นึกว่าเป๋นพนักงานขายทองอี้ ไม่ใช่ พี่พรมาเลี้ยงหลานเปิ้น อย่า พี่พรอยู่กับเปิ้นเมินละ อ๋อ เจ้า ดีเนาะ ทำเปิ้นไว้ใจ๋เจ้า เจ้า ขอบคุณเจ้า เจ้า มีแถมก็คุณผู้ฟังตี้จะตอบข้อนี้เจ้า 0654736338 เจ้า แม่สุพิษหาย หันไปบอกว่าเขาเจ๋ เอ้า อย่าฮ้องเจ๋ เอ้า ว่าก็บ่จ้างจ้ะ นี่แม่หยังก็แหมคนหนังไหนตี้อยู่วัดวิเวกอะ ถ้าฟังอยู่ก็โทรเข้าได้นะคะ วัดวิเวกจ้ะ จ้ะ ลูกน้องไอ้หนุ่ยเหรอ ไอ้หนุ่ย ครับ อ่ะ กั๋นเลยเจ้า กำลังไปวัดไซ ตอบนิยมท้ายในงานสืบชะตา ถูกต้องเจ้า โอ้ เก่งอะ อันนี้ไอ้พงษ์นำมาเจ้า ถูกต้องเลย อ้าว ไอ้หนุ่ย ลูกน้องไอ้หนุ่ยกะ ข้อต่อไป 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 ยังกิญจิ วิตตัง อิธะ วะ หุรัง วะ สักเกสุ วะ ยัง รัตนัง ปะณีตัง นะ โน สะมัง อัตถิ ตถาคเตนะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหตุ ความหมาย ทรัพย์ในโลกนี้หรือโลกอื่น หรือรัตนะอันประณีตในสวรรค์ มีสิ่งใดที่จะเสมอกับพระตถาคตนั้นไม่มีเลย ข้อนี้เป็นพระรัตนคุณอันประเสริฐของพระพุทธเจ้า ด้วยสัจจวาจานี้ ขอจงมีความสวัสดี ถามว่า ถามว่า อ้าว หายไปไหนอะ ถามว่ามีหัวข้อย่อยกี่ข้อ มีลูกน้องกี่ข้อ กอไก่ มีหัวข้อเดียว บทยังกิญจิ ขอไข่ มีอยู่ 15 ข้อ สองข้อเนาะ มันจะมีบทหัวหน้าพระเอก แล้วก็มีบทลูกน้องเนี่ย สองข้อครับเนาะ มีอยู่สองข้อ มีบทพระเอกกับพระรองว่ะไอ้หนุ่ย อ๋อ เดี๋ยว เอาข้อกอไก่ ขอไข่ สองข้อครับ กอไก่ สองช้อย มีข้อเดียว ขอไข่ มีลูกน้องอยู่ 14 ข้อ กอไก่ดีกว่า อ้าว เจ้า ขอไข่ ก็จะใช้บ่อยในงานเจริญพระพุทธมนต์เนาะ น้องจะเอาขอไข่ ถ้ามี 15 ข้อ มันเหมือนบทสวดชินบัญชร เอา พี่ตองก็จะเอาข้อขอไข่เหมือนกัน ลองดูว่าผิดว่าถูกนะ วัตถิโหนตุ พี่พรเอาขอไก่กัน นั่นแหละ ไม่เป็นไร เพราะว่าลงอย่างเงี้ย มันเหมือนใช่ ลงมา หนุ่ยเอาขอไก่อะเนาะ เอาตั๋วเดียวอะ โอ้ นี่ไอ้พันธุ์มีไหน ไอ้พันธุ์อะ ขอเพลงคำว่าหายแป๊บว่ะ พันธุ์บ้านที่ ฟัง บ่ได้ฟัง บ่ฮู้ พันธุ์บ้านที่ เออ ไปฟัง เวลามันโวยนะเนาะ เวลาก็โวย มาเลยนะครับ ไม่หรอก เมื่อวานนี้มันติดขัดเรื่องโทรศัพท์ด้วยเนาะ ก็เลยช้าหน่อย ครับ อ้าว ไอ้พงษ์ก็มาจ้ะ โอ้ ป้าบงก็บ่ได้ยิน ต้นเปาก็บ่ได้ยิน แม่ย่อยไปตางใดเนี่ย แม่ย่อยก็บ่ได้ยิน แม่ย่อยก็บ่ได้ยิน ฝนตกถ้าจะหลับละ ครับ แม่มนก็บ่ได้ยิน แม่ย่อยเปิ้นจังว่าแล้ว จักฟักฟังแล้ว โอ้ แม่มนเหรอ ไอ้นึกนี่ถ้าจะหลับแต๊ล่ะ ไอ้นึก ฝนตกใหม่ๆ หลับแล้วเนาะ แม่หยังตี้อยู่กาดก้อมหรือว่าแม่หยัง แม่พันธุ์กะ แม่หยัง ล่ะ แฟนรายการใหม่เนาะ ครับ แม่อยู่กาดก้อมอะ น้องนุ้ย ไอ้ของว่าโทรศัพท์เบอร์ของน้องใหม่เข้าบ่ได้เจ้า ค่ะ เจ้า เจ้า เฉลย เดี๋ยวก่อน มีอยู่ เดี๋ยวก่อน เดี๋ยวก่อน อาจ๋ารย์ ไอ้พงษ์จะเข้าอยู่จ้ะ เห็นแล้ว มาเลย เออ เปิด เข้ามานะ โทรเข้ามาจ้ะ แม่นวลจ้ะ ครับ เชิญเลยครับ เดี๋ยวมากั๋นนะ อ๋อ ได้ละ มี ยานีทะ ตัสมา ยังกิงกิ ขะยัง ยังพุทธเสฏโฐ เย ปุคคลา เย สุปยุตตา ยะทินทะขีโล เย อริยสัจจานิ แล้วก็ อ๋อ ลูกน้องเยอะจังอะ สหวัสสะ จตุหะ กิญจาปิ วะนะปะคุมเพ วะโร วะรัญญู ขีณัง เนาะ แต่บทยานีนี่มีอยู่สาม พระพุทธ พระธรรม พระสงฆ์เนาะ ก็รวมแล้วก็มี 15 เนาะ ครับ ตกลงข้อตี้สองเนาะ 15 เนาะ แต่บางวัดสวดหมดเล่มเนาะ ขอไข่ไม่ก็ เจ้า ขอไข่ถูกเน่อ ก็แล้วแต่หลวงพ่อ แล้วแต่ครูบา แล้วแต่นี่เนาะ ครับ เจ้า ข้อต่อไป เดี๋ยวดูเวลาหน่อยนึ่งก่อน 4 ทุ่มครึ่ง ได้แหมข้อเจ้า แล้วเฮาก็ไปนำบ่เจ้า วันนี้บ่ได้ฟังนิทานแล้วเนาะ ได้ฟังแล้วค่ะ ไอ้หนุ่ยอดฟังนิทานแล้ววันเนี้ย ครับ เป๋นหยัง พวกเราใหญ่ละ เดี๋ยวก็มีเจี้ยม่วนๆ นะเนาะ ครับ เจี้ยไอ้หนุ่ยมีหลายเนาะ เจี้ยปีก่อนเนี่ยอันเศร้าๆ เอกจะเล่าหื้อฟัง อ้าว นี่มันฟังกันหมด เจ้า นี่มันหยังตัดแป๊บ เออ โห น้องไปปิดเครื่อง เออ ว่าไปกดใส่ไอ้ตั๋วปิดนั่นว่ะ โทรมาหาพี่พร รู้เลยว่า ครับ เอา ผมได้ลองก่อนเนาะ นิทาน เรื่องวันที่พี่พรเล่าหื้อฟังเนาะ เล่าหื้อฟัง เจ้า เดี๋ยวพี่พร เจ้า อันไอ้หนุ่ยกับไอ้พงษ์อย่าน้ำตาย้อยก็แล้วกัน เออ เดี๋ยว เดี๋ยวปีก่อน เจ้า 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 เดี๋ยวเล่าหื้อฟังกั๋นเด้อ เจ้า เดี๋ยวจะเล่าหื้อฟังนะเจ้า เจ้า น้ำตาร่วงหลัง ชอบทำให้ใครรู้ ฮะ น้ำตาร่วงหลังมืออะ อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรโธ อริยสัจจัง โย ตัสสา เยวะ ตัณหายะ อเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อนาลโย ดูก่อนภิกษุทั้งหลาย อริยสัจทุกขานิโรธ ได้แก่ความดับสนิทแห่งตัณหาทั้งหมด ความสละตัณหานั้น ความปล่อยตัณหานั้น ความวางตัณหานั้น และความไม่พัวพันตัณหานั้น ถามว่าเป็นเสียงใคร ก็พระพุทธองค์ตรัสสอนแด่ภิกษุ ขอไข่ ตุ๊ลุง ลุงโตค่ะ ตุ๊ลุงโต ตุ๊ลุงโตอะ กอไก่ ตุ๊ลุงโต ขอไข่ ตุ๊ลุงจร คอควาย ตุ๊ลุงสมัคร กอไก่ พระพุทธองค์ ขอไข่ ตุ๊ลุงโต งองู ตุ๊ลุงจร กอไก่เจ้า กอไก่เนาะ เจ้า เอาว่าเป็นคำมาเลยเนาะ เป็นพระพุทธองค์ เจ้า กล่าวแก่ภิกษุ หรือเป็น เจ้า กอไก่เนอะ กอไก่เนาะ ไอ้พงษ์ก็กอไก่ กอไก่ กอไก่ กอ พอละ จันสมัยคือต่อหน่อยมันก็ ฮะ คำสอนของพระพุทธองค์จ้ะ พระองค์ ขอ กอไก่ อู้กับตุ๊เจ้าเนาะ เจ้า พระพุทธองค์ อู้กับภิกษุ เออ พระพุทธองค์อู้กับพระพุทธเจ้า เดี๋ยวเช็คดูหน่อย เจ้า เจ้า ว่า ตอบสุดท้ายคือ พระพุทธเจ้าครับ อู้กับพระภิกษุสงฆ์ทั้งมวลครับเนาะ ครับ นมัสการครับ เจ้า ขอบคุณเจ้า อาจ๋ารย์ ฮะ ให้พรสุดท้ายเนาะ เจ้า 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 แม่สุพิษ แม่สุพิษไถ่โอ๊ตไถ่หอมได้นี่ มันเข้ามาในเจ้า แม่ไปตังนอกมาเจ้า โอ้ อ๋อ เสียดายบ่ได้ฟังเพลง นึกว่าจักปากกว้างไว้อี้ เข้าบ้านลูกสาวมาเจ้า อ๋อ เจ้า กอไก่เจ้า กอไก่เนาะ เจ้า เจ้า แม่พง สวัสดีพี่พรคนงามเจ้า เจ้า สวัสดีเจ้าแม่ สวัสดีพี่กรคนเก่งเจ้า จ้า สวัสดีจ้า แม่สุพิษจ้า นี่ท่านอาจารย์สมัครเจ้า เจ้า ยาย สวัสดีไอ้หนุ่ย อ้วนท้วนสมบูรณ์เจ้า ครับผม ดีครับ คนสวยเจ้า เจ้า ขอบคุณเจ้า เจ้า คนสวยเสียงหวานหวานเจ้า ขอบคุณตี้หยอดมาเจ้า หวานน้ำผึ้งเดือน 11 ค่ะ อาสาสมัครเปิดเผย กอไก่ พระพุทธองค์กล่าวแก่ กอไก่ ให้กล่าวแก่อู้ให้พระภิกษุเนาะ พระเจ้านี่เขาเรียกว่าอู้กั๋น หรือว่าจะไง ลุงหนุ่ย ครับ อู้ สนทนาอะไรอะ สนทนา เจ้า อู้ กำเมืองเรียกว่าอู้ ครับผม ภาษาพระพุทธเจ้าว่าจะไงอะ ภาษาพระพุทธเจ้า ตั้งใจ๋ฟังเหรอ เนฟังอะ ครับ ตั้งใจ๋ฟัง เนฟัง ครับ จบละเนาะ ธรรมะ แล้วต่อไปเป๋นกำบ่าเก่าเจ้า กำบ่าเก่าอาจ๋ารย์สมัครมีครับ มี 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 พี่พรก็ได้ พี่กรณ์ก็ได้เจ้า แต่ก่อนไม่มี กำบ่าเก่า ลุงหนุ่ยว่าใด กำบ่าเก่าอะ เอาแหละ เอาเลยครับ หัวโดนไม้มาสามกำเดียวเนี่ย โอ้ เหงยฟอฟ้า เอียะ เหงย ขอบฟ้า มันก็ผ่อหันหยัง หันดาว หันเดือน เหงย นะ น้องเดียวฮู้จักนะ เหงยนะ เหงย เหงยผ่อตังบนเนี่ย อ่อนไปเดี่ยวก็ต้องไหว้นะฮะ เดี๋ยวก่อน มองข้างบนเนี่ย คนอ่อนรุ่นก่อนนี่ ครูว่า นายนี่ เหงยผ่อตังบนแล้วกะ ตั๋วตังบนแล้วนะ บ่หันกะ อ่ะ ก็โกยเนาะ ก็โกยอยู่ตังบนหั้นน่ะ เหงยผ่อกะ หันก่อ เหงยผ่อเนาะ ครับ อัน ถ้าเป๋นบ้านปี้กรณ์น่ะ เหงย ไอ้หนุ่ย ฮะ ครับ บ้านปี้กรณ์ ครับ เหงยดูข้างบนสิ เนี่ย นั่นเหรอ เดี๋ยวฮู้จักนะ เหงยนะ อ้อ อะไรเป๋นเหงย อ้าว เหมือนเพลงละปินว่าน่ะ อัน เหงยหน้าขึ้นมา เหงยหน้าขึ้นมา น่าจะรู้นะ แต่ทางบ้านปี้กรณ์มันเป๋นแหงนนะ แหงนดูข้างบน แหงน แหงนก็บ่เก้าเหมือนกั๋นนะ แต่บ่ฮู้จักเหมือนกั๋นนะ แหงนนี่ ทางบ้านเนี่ย แต่ละบ้านไม่เหมือนกันนะจ๊ะ ไอ้หนุ่ย ครับ แหงนก็เหงย ตังเหนือเนี่ยว่าเหงย จ้ะ เหมือนเพลงละปินว่า แหงนมอง ครับ เมฆฝนบนฟ้าเนี่ยจ้ะ ครับ แหงน อันนี้ เนาะ คำภาคกลางจ้ะ ทางภาคกลางนี่ว่าแหงน จ้ะ มาทางเหนือนี่เหงย เดี๋ยวก่อน ปี้กรณ์ จ้ะ ไอ้หนุ่ยมันชอบเนี่ย มันต้มปลาถูค้างคืนแท้ๆ น่ะ ก็นั่นเนี่ย นั่นแหละ นั่นแหละ เพลงนี้แหละไหม ฮะ มันว่าใหญ่เหรอ อันนั้น อันนั้นมัน ปรารถนาของพี่มาสั้นจู๊จู๋อ่ะ อันนั้นมันเพลงแล้วแต่วาสนาไอ้หนุ่ยอ่ะ น้องไหม ใช่ครับ จ้ะ จ้ะ เปิ้นไปกาดซื้อหยังได้มา มาไปเปียกไข่เค็มบูดไหมอ่ะ เปิ้นมาอู้เถิงแล้ว เปิ้นอู้เถิงเรื่องปลาถูหน้างอข้อหักอ่ะ เดี๋ยวนี้ปลาถูบ่แต๊ละไอ้หนุ่ย มันบ่หน้างอ คอมันก็บ่หัก อ๋อ คอมันซื่อ ปลาถูรุ่นใหม่ละ ปลาถูรุ่นใหม่ อ๋อ คอมันบ่งอมอ่ะ ปลาอย่างซื่อเกิ๊กเดิ๊ก ปลาถูนี่อีกเนาะ บ่ใจ้ บ่ใจ้ว่ะ คอมันบ่งอม หน้ามันก็บ่หักเอ้ยเนาะ หน้ามัน หน้าอยู่ไหนไปหน้ากอกเหรอ ต้มปลาถูค้างคืนแท้ๆ แล้ววาสนาเจ้าหนุ่ย เนาะ มันเป๋นข้าวแห้ง ไปซื้อไข่บูดมาหาเปิ้งแต่เนี่ย เปิ้นว่าบ่อู้ละ เรื่องไข่เปิ้นจบเมินละ จะหนีก็หื้อเปิ้นเสียดาย จะต๋ายก็หื้อเปิ้นได้เล่า เจ้า นั่น มาลาน ปลาทูเนี่ยเอามาทำน้ำพริกอะ เผ็ดลำขนาดเลยอะ ปลาทูอะ เนาะ แต่ละ แต่ละ เนาะ เจริญพร อาจ๋ารย์สมัคร อัน พูดใหม่ค่ะ ฮะ พูดใหม่ ไอ้หนุ่ยบ่ได้ฟังผี จะหนีก็หื้อเปิ้นเสียดาย จะต๋ายก็หื้อเปิ้นได้เล่า จะจากไปก็ต้องทำให้เขาเสียดายอาลัยหา และนึกถึงคุณความดีที่เคยสร้างเอาไว้ และก่อนจะตายก็เช่นกัน จะต้องทำคุณประโยชน์ให้แก่สังคม เมื่อตายจากไปแล้ว คนอื่นก็จะได้สรรเสริญยกย่อง อันนี้พูดถึงคนดีใช่ไหมคะ ครับ คนดี เจ้า ตั้งใจทำความดีเนี่ย ถ้าคนไม่ดีอะ สมมุติเนาะ ไอ้หนุ่ย ครับ คนบ่ดีเนาะ เออ ต๋ายเหียก็ดีอะเนาะ ครับ เดี๋ยวมันสบายเป๋นนั่นละ ปากคนโวยอะ ครับ เดี๋ยวนี้มันมาใหม่หรอ ว่า โอ้ เอ็นดูมันละ โอ้ อะหยังก็ดีหมด มันหน้าใหม่อี้เลยอะ โอ้โห เปิ้นก็เลยเสริมเยินยออะ อ๋อ แล้วคนบ่ดีเหรอ ฮะ คนบ่ดีก็เรื่อง คนบ่ดีเรื่องของเปิ้นเนี่ย คนเดียวอะ เนี่ย เอา เนี่ย สมมุติว่าทำความดีอะ อันนี้เนาะ ได้ยินอันปี้หนานเจศรีว่าเนาะ แกว่านะ มันจะดีบ่ดีนี่นะ ถ้าอ่านประวัติเฮาก็ว่าดีไว้ก่อนนะ แต่บางครั้งบางทีอ่านยาวแล้วไปเฮาก็บ่ใค่อ่าน มันบ่จะได้ผีเบาฮู้แต่ผู้เดียวนี่นะ ก็จึงดีไว้ก่อนอะ รีบดีฮู้อยู่อะ บางคนก็โดย บางคนก็จ่มหรอก โอ้ เนี่ย ทำบุญคุณบ่ขึ้น จ่มอันนี้อะ มันบ่ถูกต้องนะ เนี่ย เฮาทำดี เฮาทำดี เปิ้นยินดีบ่ดีเรื่องเปิ้นเนี่ย เฮาก็ทำ เฮาไปติ๊กๆ ความดีอะเนาะ เปิ้นจะชอบก็ชอบ เฮาก็ทำดี บ่ฮู้คุณไง เฮา เรื่องเปิ้นละอะ บางคนเดือดร้อนเนี่ย อี้ ครับ จ้า เอาความ ความดี ตั้งสาธุเลยก็บ่จบเลยเหรอ คันตั้งไม่ได้บอก โอ้ ก่อน มา เจ้า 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 เอา เดี๋ยวผ้าป่าเฮายืมตังค์คนละ 100 เนาะ เจ้า ไอ้กะ มันมีปัญหา ป๋านุ้ยอย่างเดียวแล้วเนี่ย เอา เอา ป๋านุ้ย ยังบ่จบเตื้อมันก็ อ่ะ ปี้กรณ์ไปข้ามสุมาเต๊อะเจ้า บ่ใจ้ บ่ใจ้บ่จบ จบละ เนี่ย ทำความดี เนี่ย บางคนก็ทำจ่มอ่ะ ทำความดีกับคน บ่ฮู้จักเจ้าจักคุณเนี่ย เดือดจ่มเนี่ย ทำบุญบ่ขึ้น เนี่ย ผู้ว่าเฮาก็ทำความดีของเฮาไปเรื่อยๆ เนี่ย เฮาต้องบ่เดือดละ เนี่ย บางคนผู้ว่านะ เนี่ย อันนี้พี่ คนที่ทำงานเนาะ เปิ้นเป็น ครับ พนักงานประจำเนาะ ครับ แล้วเปิ้นจะไปบวชเนี่ย วันที่ 7 เปิ้นไปบวชเนาะ แล้วทีนี้ ครับ เขาก็อันฮอมซองกั๋นนะ ปี้กรณ์ก็ฮอมเนาะ คนอื่น ครับ เปิ้นก็ฮอม แล้วมีแหมคนนึ่งอู้เนาะว่าอัน โอ้ เดี๋ยวมันจะ วันไหนจะไปแล้วค่อยฮอมกะ กลัวเปิ้นเอาไปเต แล้วอันปี้กรณ์ก็เลยว่า ก็ในเมื่อเอาฮอมไปแล้วอะ มันเป็นบุญของเฮาตี้เฮาทำไปแล้วเนาะ เปิ้นจะเต ครับ หรือว่าเปิ้นจะเอาไปฮอมบุญตี้วันเปิ้นบวชก็แล้วแต่เนาะ เอาถือว่า ครับ เฮาทำบุญไปแล้ว กะจ้างเปิ้นหยัง เปิ้นจะเอาไปหยัง ครับ นั่นละ ถูกต้อง เออ เปิ้นแล้วเหรอ เอาหื้อเปิ้นแล้ว ถวายเปิ้นแล้ว เนี่ย ตั้งใจ๋เปิ้นแล้วเหรอ นั่นเรื่องของเปิ้นน่ะครับ เนาะ จ้ะ เรื่องของเปิ้น ครับ เรื่องใผเรื่องมันน่ะกะ เรื่องเฮาหมดแล้วเหรอ เนี่ย ซื้อหั้นละ เนี่ย อ้าว ไอ้พงษ์ ตี้อาจ๋ารย์สมัครว่านะ ทำความดี เจี้ย เจ้า เจี้ย ฮะ เจี้ย อ้าว มีปี้พร มีเจี้ยอะ เออ มีเจี้ย เจี้ย อ้าว น้องพร เจ้า เจี้ย รองเท้า เรื่องเจี้ย รองเท้า ป้าคนนึ่งไปวัดนะเจ้า ป้าเปิ้นไปวัด เปิ้นไปวัดลงมา ก็หารองเท้าเกือกในก็มี จะมาแต่ มาตั๋วใดน่ะ มาเอาเกิบกาบเกิบข้าไปไหนตังใดเหีย ไอ้ลูก จมก็ไปไหน ก็ปะปะ ก็ไปซะมาก็ปะ เดี๋ยว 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 เดี๋ยวปี้กั๋นคนเดียว มาใส่เจื้อแล้ว เดี๋ยวตี๋นเปล่าน่ะ มา ครับ มาบ้าน เออ แล้วผัวมันก็ไปวัดเหมือนกั๋น ไปวัดเหมือนกั๋น นี่สู สู ข้าได้เกือกมาหื้อสูกู้ กู้นึ่งนะ กะ เอาละ เอา มาลาสักหน่อย เออ ลุงพร เดี๋ยวมาจบ จบหรือยังเนี่ย ยัง ยัง เอามาดูแล้วล้อไปไหน เกือกเนี่ย เอามาหื้อข้านั่นน่ะ ข้าก็บ่ใจ้มีเกือกแล้วลำเดี๋ยวเนี้ย เอามา ข้าเนี่ย ข้าหยิบของเขามานะ ฮู้นะ ข้ามา มันเต้าตี๋นตั๋วนะ สูนั่นนะ เอามาหื้อเนี่ย แล้วห่อเหอะ อันนี้คือมันลายดอกเหมือนเกือกข้าเลยนี่ เป๋นว่าสูนี่เกือกข้ามาเนี่ย เออ เป๋นว่าลักเกือกข้ามา ข้าเซาะหาไหนก็ได้ปะนั่นเนี่ย เป๋นว่าหัวข้าไว้อยู่นี่เนี่ย ได้ยินมา ได้ว่าใด ไม่ลักเกือก ไปอยู่บ้านเดียวกั๋น เขาฮู้จักเกิบกั๋นนี่ ฮู้ เออ เสื้อเขาไว้ในห้องเลยอะ ซ่อนเลยอะ เนี่ย เก็บไว้ในห้องเนี่ย เก็บไปวัดเอาไปใส่กั๋นแล้วแฟนมันบ่ฮู้นะเนาะ หื้อมีเหมือนกั๋นนะเนาะ เออ ไปอวยกั๋นนะ ไปอวยกั๋น เออ ลงขึ้นมาเนี่ย โอ้ ไอ้น้อย ครับ เดี๋ยวจะเหมือนของไอ้หนุ่ยค่ะ ไปวัดเอาเกือกเหน็บหลังละ ไม่ไว้วางใจ เอาวางก็บ่ได้ กลัวหายเหมือนของน้องพรว่า เออ เอาเกือกเหน็บหลัง เหน็บแงวอะ เหน็บกับหลังสองอัน ตะเปิ้ลมันหื้อนั่งเมินอะ ปิ๊กลงมาซ้อเกียกกว่าเก่า เดือดปะต๊อ แต่ว่าไอ้ชายประการแนะนำนะ ว่าเวลาไปวัด กลัวเกิบหายบ่ยาก ว่า เอาไว้คนละซี่ ไว้คนละซี่ ไว้อันเผิกใต้ขอน เผิกเหนือขอน แต่เปียไว้ใก้กั๋นเน่อ หลายซี่หน่อยอยู่หรอ มันต้องหายอยู่อะ อันนี้ก็ เนี่ย ตุ๊เจ้านั่งบนมาศอะกะ โอ้ เรื่องนั้นเรื่องนี้ เฮาฟังอะ อ๋อ ของเฮา ของนะ ไปเก็บไว้นั่นอันนี้กะ มันเจ้าของเฮาอะ ไอ้บีก็เป๋น อันนี้มันนักมันเหมือนเฮามีอายุนักละเองอะ เดี๋ยว โอ้ ศรัทธาฟัง นี่เลิกเนาะ เลิกมาก็ลงมาตัก คนตี้คนตางก็ตั๋วลงมาละ ลงมาซ้อเกียก เกียกตุ๊เจ้าหาย เกียกตุ๊เจ้าหาย เดือดร้อนละ โอ้ อย่ามาว่าเกียกตุ๊เจ้าไปบ่ะ พอเทศน์หื้อเปิ้นฟังยกๆ ก็ออกมาดีเกี่ยว เอาแล้วเมื่อทำใจ๋ท้อง ว้าว นมัสการครับ ไม่ยากอย่างนั้นเลยอะ เอามัดติดแอวนี่กะ เนาะ ครับ เนาะ ครับ นมัสการ เออ ถ้าไปวัดอันป่าหินจะไปลืมเนอะ เอาห้อยตี้หูเตี่ยวนี่เนอะ อ้ายเนอะ เออ เอา ไอ้พงษ์ ไอ้พงษ์จะเล่าเจื้อมใจ้กะ นี่ ไอ้หนุ่ยเล่าไปก่อน นี่ก็คนจีนเนาะ คนจีนมาอยู่ประเทศไทยเมินละ ก็หลายปี๋แล้วเนี่ย เปิ้นไปเปลี่ยนสัญชาติ เออ เปลี่ยนจื้อไทย ตรงข้างๆ มันก็อยู่ในกาดนะ เนี่ย มันก็ป้อเขาปาป้อไปขึ้นอำเภอเปลี่ยนจื้อใหม่ คนจีนนะ อาแปะ ของอาแปะ แปะแล้วคือเปลี่ยนจื้อใหม่ จื้อไทย ขึ้นบนอำเภอ โอ ก็ถามนะ เปิ้นถามว่า แป๊ะ จะเอาจื้อคนไทยจื้อหยังเนี่ย เหลียววกเหลียววักอะนะ มันก็กึ๊ดบ่ได้ โอ้ มันกึ๊ดหาบุญหนานแก้ว จื้อหนานแก้วก็แล้วกั๋นเนาะ คือตี้บอกว่าตี้นั่นตี้นี่มันจื้อจ้างนะ มันกึ๊ดหาบุญหนานแก้ว จื้อบุญหนานแก้วแล้วกั๋นเนาะ คนจีนจื้อหนานแก้ว มีไหน เจ้า อาจ๋ารย์สมัคร อาจ๋ารย์สมัครสอนหนานแก้ว เจียกา มันไปวัดอาหารจื้อหยังว่าจื้อไทยใจ้ คือยาก จื้อหนานแก้วแล้วกั๋นเนาะ เดี๋ยว ก็เดี๋ยวจื้อแก้วบ่เอา จื้อแสงมณีหมดเลย เอา อาจ๋ารย์สมัคร เดี๋ยวอันพวกแม่เขาคุยกั๋นไป เดี๋ยวอาจ๋ารย์สมัครหลับ มาเจื้ออาจ๋ารย์สมัครมา เฮานั่งจ๋นหัวเข่าฮ้อนอะ เป๋นจะใด นั่งเมินกา หรือว่ารอเมิน มันหมายความว่าจะใด อะหยังก็ เจีย ท่านสมัครว่านั่งเมินหัวเข่าฮ้อน นั่งเมินหัวเข่าฮ้อนมีว่ะ นั่ง โอ้ นั่งเมินมันจ๋มงั้นน่ะ เขานั่งจ๋น เขานั่ง คอหัวเข่าฮ้อนว่ะ นั่งยองๆ กา หรือว่านั่ง เขานั่งคุกเข่าเหรอคะอาจ๋ารย์ โอ้ นั่ง เปิ้นก็นั่งเก้าอี้นั่นน่ะกา เปิ้นรอเมิน นั่งเก้าอี้จ๋นหัวเข่าร้อน นั่งแล้วเหรอ เข่าฮ้อน มีเหรอ เนาะ เป๋นใยหน่อย อธิบาย มันฮ้อนโยกๆ เลยนะ เดี๋ยวมันนั่งเมินละ ก็เขานั่งบนเก้าอี้อะหน่อย มันจะฮ้อนได้ยัง เดี๋ยวนั่งงอแข้งงอขาเลยนะ ก่อน อย่า ถ้านั่งบนเก้าอี้เนี่ยบอกว่าฮ้อนแล้ว เออ ใช่ ถ้านั่งคุกเข่าตังลุ่มน่ะก็ฮ้อนอะ จ้ะ เมินอะ แต่ก่อนเดี๋ยวนี้ไปนั่งบ่ได้ เรียบร้อยนี่นะ เนาะ พับเพียบนะ เออ มันได้ ตักง่าย ได้อะ อ๋อ นะ เปิ้นก็ลองโคตรถวายแว่น โคตรถวายแว่นก็บ่ได้นะผมอะ อ้าว อ้าว จะไป นั่งโคตรถวาย อ๋อ ลุงกา ครับ มันปวดขาลุง ปวดขา อ๋อ มันเข่งหมดละ โคตรถวายแว่นได้อะ โคตรขัดสมาธิอะ โอ้ย โอ้ย นั่งขัดสมาธิบ่ได้ละ ไม่ได้นั่งอะอาจ๋ารย์ ก็เลยเป๋นอัน เอ็นมันเข่งอะหรอก วอแล้วน่ะ ครับ ตรงนี้ จ้ะ ไม่ละครับ เจ้า เจริญพร แฟนพันธุ์แท้ นมัสการเฮา เขาก็เจริญพร อ้าว จบไปเรื่องนึ่งเนาะ อีกเรื่องนึ่งก็ ครับ จบแล้ว อ้าว หลังคามัน เก๊าไม้มันหักตกใส่หลังคาเนาะ เออ 5 ปี๋ 6 ปี๋ก็เลยไปเปลี่ยน เอ็นดูปากกระตืนเนาะ เออ เด็กวัดตาเนียนก็ เออ ช่วยเนาะ ช่วยยื่นมีดพ่อง ยื่นค้อนพ่อง ยื่นกระเบื้องพ่องเนาะ พอขาลงบันไดเป๋นจะใดบ่ฮู้นะ มันหักอะ มันออกเสื่อมจะใดบ่ฮู้นะ ก็เลยเสด็จลงมา พระร่วงแต๊เนาะ ดีๆ ขาบ่ลงก่อนเนาะ ถ้าขามาอยู่กับบันได บันไดบ่ฮู้นะ บันไดมัน ช่องมันพอเอาขาลอดได้อะ บ่ฮู้ว่าเป๋นบันไดหรือเป๋นหยัง บ่ฮู้เนาะ ครับ แต่มันหักข้างปลายประมาณสักวานึ่งอะ มันเป๋นข้อต่อ เป๋นข้อเชื่อม ข้อออกกั๋นเนาะ ครับ นี่มองพระร่วงเลยเนาะ เออ ดี ขา ดีมันลงพร้อมๆ กั๋นเนาะ โอ้ ดีขาบ่ไปแหย่เอาตรงบันได มือบ่ได้ เนี่ย ตั๋วใหญ่ก่ะ ขึ้นไปมันน้อยก่ะ แล้วตอนแรกมันโล่งนะก่ะ พอใส่หลังคามาเรื่อยๆ ใส่ไปใส่มามันเต็มนะ ก็เลยถอย อันนี้ ถอยบันไดไป เตี้ยของละไหม เหมือนมาละ มีพระกลุ่มนึ่งเนาะ เปิ้นได้กิจนิมนต์ไปเทศน์งานศพ ก็หลายรูปเหมือนกั๋น เปิ้นสุดท้ายเหรอ แล้วก็ทีนี้ เปิ้นก็นั่งเรียงกั๋นไปแล้วเนาะ เรียงกั๋น แล้วเปิ้นมีอาสนะเนาะ วางเรียง เรียง เรียงกั๋น ทีนี้พอเปิ้นหื้อปอนหื้อหยังเสร็จเรียบร้อยเนาะ คนตี้เปิ้นจุดธูปอะ มันก็จุด ทั้งๆ นี่มันก็บ่ได้เสร็จงานแต๊ๆ นะ จุดธูป แล้วตุ๊เจ้าคนตี้ตกใจ๋มันก็ตกใจ๋เนาะ ตกใจ๋ คนตี้ตกใจ๋ก็มาอยู่ตังก๋างเหียว่ะ ก็วามือก่ะ วามือแล้วมันก็เอาคนอื่นลงตักอะ ไปตึงหมู่อะ ตักไก่ มันคือขอเต๊อะ เป๋นจะได นี่เป๋นเรื่องแต๊นะ เหมือนมาละ นี่ก็ต้องระมัดระวังเน่อ โดยเฉพาะเอาเปิ้นไปนั่งนะ ฮ้านธรรมดานะ คือเปิ้นจะว่าไงฮะ มันบ่ใจ้อัน มันบ่ใจ้ศาลาเนาะ มันเป๋นฮ้านตี้เปิ้นตกแต่งขึ้นมาแล้วก็หื้อศพเอาวางไว้ตังหน้า แล้วก็เปิ้นเตศน์เนาะ เมื่อคืนมาประกาศเตศน์เนาะ เป๋นสุดท้ายอะ มันถูกพระเจ้าศพไปอะ แล้วตังหลังหั้นมันก็มี มันบ่ใจ้มีหยังพิงหรอ พนักพิงหยังก็บ่ใจ้มีหรอ ตุ๊เจ้าก็ตากายลงพวกอะ ดู จะดุ้งบ่ไฟเลย อันนี้พี่กรณ์เล่าเรื่องเมื่อสัก 40 ปี๋ที่แล้วเนาะ ครับ อันนี้เรื่องสมัยพี่กรณ์เป๋นเด็กๆ นะ อันนี้เรื่องแต๊ๆ เนาะ อัน ก็ไปกรุงเทพฯ กั๋นเนาะ พี่มารับไปทำงานก่อสร้างกั๋น แล้วอัน เสร็จแล้วน้องคนเล็กอะ มันก็ไม่รู้เนาะ ไม่รู้ว่าทำไมพี่ถึงซื้อ ที่นี่ บ้านพี่ก็เรียกมันแกวเนาะ ที่นี่เรียกมันละแวก แม่นก่อ หัวขาวๆ น่ะ แม่หนุ่ย แม่นก่อ น้องพร แม่นละครับ แม่นละครับ เรียกมันละแวกเนาะ ครับ มันแกวขาว นั่น แล้วบ้านพี่ก็เรียกมันแกวเนาะ ครับ แล้วทีนี้ก็ไปอยู่ พอเงินออก ถึงหน้าเทศกาลสงกรานต์เนาะ ก็กลับบ้าน ก็มาเลย ก็ขึ้นรถไฟนะ ถึงก็ช่าง ไม่ถึงก็ช่าง แบบไอ้หนุ่ยเคยว่านั่นน่ะนะ แล้วทีนี้ ครับ มาถึงอยุธยา พี่กรณ์ก็จะซื้อข้าวเกรียบกุ้งเนาะ เพราะว่าเงินมีน้อย แล้วก็ญาติพี่น้องมีหลายคน ตึงหมดตึงมวลมี 12 คนเนาะ ก็เหลือแต่ โอ้ แต๊ของเหลือเก้าเนาะ โอ้ เหลือเก้า อันตั๋วเล็กๆ หั้นก็ต๋ายไปสองสามคนเนาะ คราวนี้ปี้กรญาติพี่น้องเยอะ ปี้กรก็มากับพี่อีกคนนึ่ง พี่นี่ก็เสียไปละ พี่พาก็ต๋ายไปละ ก็ไปด้วยกั๋นนั่นแหละ แล้วทิโพก็ต๋ายไปละ พี่กั๋นเนี่ย แล้วก็ แต่ทิโพนี่ยังไปไหนมาไหนด้วยกั๋น คนอื่นก็คิดว่าเป็นแฟนกั๋น แต่ก็ไม่ใช่ แล้วทีนี้ก็ขากลับมาก็ซื้ออันเนี้ยกลับมา ถ้าแวะอยุธยาก็จะซื้อข้าวเกรียบกุ้งเนาะ ที่เขาทอดข้างสถานีรถไฟอะ แล้วก็มาถึงใกล้ๆ นครสวรรค์ เขาก็จะมีมันแกวอันเนี้ยมาขาย แต่ก่อนก็จะซื้อ แต่ก่อนมันเป็นปุ๊กเนาะ ปุ๊กมันก็ถูกแล้วไอ้หนุ่ย ครับ ปุ๊กใหญ่ๆ 2 บาท 5 บาทเนาะ 5 บาทสมัยนั้น แต่มันปุ๊กใหญ่นะ ปุ๊กเหมือนปุ๊ก 30 40 20 แต่เดี๋ยวนี้เนาะ แต่ก่อนก็ซื้อหลายปุ๊กอยู่ แล้วทีนี้ก็กลับไปบ้าน น้องก็ว่า น้องก็สงสัยเนาะ แล้วน้องก็ไม่เคยพูดนะ เมื่อมาสัก 2 ปีที่แล้วเนี่ย แกก็มากอดปี้กรเนาะ แล้วก็ยกมือไหว้ขอโทษว่า ว่าอันพี่เราเนาะ ทำไมขากลับมาเนาะ จะต้องซื้อของพวกนี้มา เมื่อใดก็ได้กินแต่ข้าวเกรียบกุ้งกับมันแกวนั่นน่ะ เขาว่าเนาะ แล้วทีนี้แกก็มาคิดขึ้นได้เนาะ วันนั้นเขาก็รดน้ำดำหัวเนาะ เขาก็จับปี้กรไปนั่ง แล้วเขาก็กราบ แล้วก็กอด แล้วเขาก็กราบเนาะ แล้วก็เอาน้ำรดให้ แล้วแกก็ไห้ ปี้กรก็ไห้เนาะ ครับ แต่ว่าอันร้องไห้ทำไม ก็ถาม แต่แรกแกไม่ได้บอกเนาะ แกก็เลยว่า ผมเข้าใจละ ว่าทำไมพี่ต้องซื้อของอย่างนี้มา เพราะว่าญาติพี่น้องเราเยอะ ว่าอย่างเงี้ยเนาะ ครับ เมื่อใดก็กินแต่มันแกว เมื่อใดก็กินแต่ข้าวเกรียบกุ้งนี่แหละ ทีนี้แกมารู้ทีหลัง แกไม่เคยบอกมานะ ตั้งแต่ปี้กรกลับมาบ้าน แล้วก็แกเรียนหนังสือเรียนอะไรเนาะ แกก็ไม่ได้จบปริญญาตรีเนาะ เพราะบ้าน ครับ ลูกหลาย แกได้เรียนอยู่คนเดียว แกแค่จบแค่ ปวส เนาะ ก็ไม่ได้รับ ไม่จบปริญญา นั่นแหละ แกก็มาร้องไห้ เขาว่าทำไม ผมเข้าใจละ ผมเข้าใจละ เข้าใจอะไร ปี้กรก็ถามนะ เข้าใจแล้วว่าพี่ผมทำไมต้องซื้อของมาแบบนี้เยอะไป ก็หลานก็มีไงหนุ่ย ครับ พ่อแม่เขาทำงานก่อสร้างเนาะ ครับ หลาน เลี้ยงหลานด้วย หลานหลายคน อ๋อ ครับ สมัยก่อนมันไม่ใช่มีอันนี้เนาะ มันไม่ใช่มีนมผงนมอะไร ก็ไม่ใช่มีสตางค์ซื้อเนาะ นี่ เอาน้ำ ครับ ข้าวอะ ไอ้หนุ่ย น้ำข้าว ครับ แล้วน้ำตาลใส่นิดหนึ่งให้หลานกิน เพราะหลาน ครับ มัน เขาจะมีคลอดมาพร้อมๆ กั๋นเนาะ ครับ สามคนสี่คนก็จะรุ่นเดียวกั๋นหมดอะ ครับ อันนี้เรื่องจริง งาม งามข้าวนะ งามจิบลิน จ้ะ น้ำข้าวมาเจ๊านะ จ้ะ ครับ นะ เอาให้ สุดยอด จิบลิน จ้ะ เดี๋ยวนี้ลูกหลานก็ดีทุกคนเนาะ จน ครับ กระทั่งพ่อแม่เสียเนาะ แต่เดี๋ยวนี้ก็มีน้องสาวคนเล็กอยู่บ้าน สงกรานต์เขาก็จะมาเหมือนตอนที่มีแม่ปี้กรอยู่เนาะ ครับ ปี้กรเป็นลูกกำพร้า น่าเอ็นดูไหมหนุ่ย ครับ เอ็นดู พ่อก็ไม่มี สงสาร ไปวัด น่าอยู่ พ่อวัดก็ไม่มี แม่ก็ไม่มี น่าไปบวชชีอยู่วัด พ่อแม่ตายหมดละ แม่ที่ว่าอายุ อ๋อ 100 ปีนั่นน่ะ ไอ้หนุ่ย โอ้ พ่อก็อายุ 88 จ้ะ โอ้ ไอ้หนุ่ยก็น่าเอ็นดูอะ ลูกกำพร้าหน้าเสี้ยว ครับ ต้องจะเอา ไอ้พงษ์ ไอ้พงษ์ เอาไปให้ไอ้พงษ์เนอะ เอาไปเกิดมาเป็นคนละ ฮะ เจ้า ไอ้พงษ์ ไปให้น้ำตา น้ำตาท่วมเนอะ น้ำตาไหลขึ้นหน้าผาก ขนลุกเลยครับ ฮะ ได้ขนลุกเลย เป็นของแท้เลยนะเนี่ย เป็นเลยนะเนี่ย เราพอดี พิจิตร อ๋อ อยู่เลย สารวันเลย เจ้า ไปละ ยัง เจ้า เจ้า ชื่อเดี๋ยวนั้นต๋ายหรือยัง ไอ้หลง ไอ้ทองต๋ายละ ไอ้ทองเต็งๆ มันน่ะต๋ายหรือยัง เจ้า ชื่อเดี๋ยวนั้นน่ะ อ๋อ ไอ้ตี้ต๋ายก็ต๋ายนะ ไอ้ตี้ยังอยู่ก็ยังอยู่ ฮะ อ๋อ อันเป็นยังไง เป็นลูกศิษย์แม่ เออ เป็นยอง เป็นลาว แม่เป็นยอง แม่เป็นลาว ไอ้พงษ์เป๋นลูกครึ่งแม่นก่อ ครึ่งพ่อครึ่งแม่ ไอ้พงษ์ ทำไมครึ่งพ่อครึ่งแม่ จะได้หมายความว่าไง ฮะ ก็ครึ่งพ่อครึ่งแม่ ก็ อ๋อ ตุ้งทองเปิ้นบอกว่าเหรอ ผมเป็นลูกครึ่งนะ ลูกครึ่ง พ่อเป็นไทย แม่เป็นยองอะ ครึ่งไทยครึ่งยองเนาะ จ้ะ ครับผม อันนี้เรื่องแต๊นะ พงษ์ เรื่องปี้กรณ์นั่นน่ะ อันนั้นดูยังยาวกว่านี้อีก มีอันนั้นแถม อัน หน้าก้อยเหลา วันนี้วัน หน้าก้อยเหลา วันนี้ก้อยเหลา หน้าก้อยเหลายังไง วันนี้น้ำต๋าจะแจ้งแล้ว น้ำต๋า นี่ น้ำต๋า นี่มันได้คำถามกาไอ้พงษ์ เออ เออ คำถามไอ้พงษ์มีไหน เจื้อกับบ่มี อย่างอ้อ อย่างอ้อมาเลย อะไรเนอะ มาเลย มาเลย อย่างอ้อ อย่างอ้อแบบนี้กว้าง กินน้ำไปด้วย ฮะ อย่างนี้กว้างกินน้ำ มันอร่อยอะ เด็ดดีอะ เออ ไอ้หนุ่ย ไอ้พงษ์ถาม ครับ เด้อ ปลายังบ่มีก้าง ครับ กินน้ ำ ปาท่องโก๋เจ้า บ่แม่นครับ ไม่แม่น ไม่แม่น ปลาหมึก ยังไม่แม่นเตื้อ ปลาหมึก ยังไม่แม่นเตื้อ พี่พร ปลาหยัง เจ้า เดี๋ยวคิดก่อนก่อน จะว่าปลากระป๋องมันก็มีก้างไอ้พงษ์ โอ้ นี่มันมีก้างนะ แต่ผมต้องซื้อนะครับ ปลาบ่มีก้าง ว่า ปลาแห้ง ไม่ได้ก็ยังเลย ปลาแห้ง ปลาแห้งก็มีกั๋นเนาะ ฮะ ที่มันมีก้างเลยนี่ โอ้ ไปฮะ ไม่เข้าอย่างเงี้ย มันเข้าได้เองเนาะ นี่ ไม่ได้ก้างแล้ว เออ เนอะ ไป ปลาไม่มีก้าง เดี๋ยวก่อน นึกไม่ออก อาจารย์สมัคร เจ้า ไอ้พงษ์ถามจ้ะ ถาม ช่วยกันตอบ ถาม ปลาหยังบ่มีก้าง ปลากระดูกพรุน ปลาไหล ปลากระดูกอุยว่ะ ใช่ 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 ปลากระดูกผุ ปลาเจโร่ ปลาเจโร่ เณรปาโล เออ ปลาตอรี่ ปลา ปาณาติปาตา นะ ปลาวาฬ วาฬให้ผู้อื่น ปลา ปลาดาว ปลาสะ ปลาห้วย ปลาน้ำเค็ม ปลาจำศีล ปลาแดดเดียว ปลาทู ปลาทูก็มีเลย ปลาแดดเดียวก็มีเลย อันนี้ครับ อันนี้มันดูแดงอยู่ตรงนั้นน่ะ ตรงข้างน่ะ ดูแดงตรงนั้นน่ะ นั่นหันให้มันหายไปนั่นเลยเดียว เอ๊ะ ไปฮะ นึกบ่ออก ใครคงเน่าแล้ว ฮะ ครับ มันมีโหนดยาวนะ ครับ อ๋อ อร่อย แต่เนื้ออร่อย อร่อย มีน้ำจิ้มโตย ครับ ครับ หัวน้ำมด นี่ เจ้า เอา เดี๋ยวพี่กรณ์ถามมั้งเน่อ พงษ์ พี่กรณ์ถามว่า พี่กรณ์ถามว่า ถ้ามีบ่ได้กิน ไม่มีได้กิน ถ้าบ่มี ว่าบ่มีไม่ได้กิน ใช่ค่ะ ถ้ามีบ่ได้กิน ถ้าไม่มีได้กิน ถ้ามีได้กิน ถ้าไม่มีได้กิน ถ้ามีบ่ได้กิน อาหาร เป๋นอาหารเลยครับ เจ้า เป๋นอาหารก่อพี่กรณ์ เจ้า เป๋นอาหารของอื่น บ่ใจ้อาหารของคน อ๋อ อาหารของสัตว์เนาะ เจ้า แต่ถ้ามีบ่ได้กิ๋น เจ้า ถ้าบ่มีได้กิ๋น ถ้าไม่มีได้กิ๋นจ้ะ อ๋อ ถ้าบ่มีได้กิ๋น แต่ผมกิ๋นอะไรครับ เหมือนของไอ้พงษ์ตะกี้เนี่ย คล้ายๆ เออ เหมือนของไอ้พงษ์ตะกี้ว่ะ คล้ายๆ คล้ายๆ บ่ดาย อันนั้นมันบ่มีหนวดบ่ดาย ถ้ามีบ่ได้กิ๋น ถ้าไม่มีได้กิ๋น ปลากระป๋องก่อ ไม่ใช่ ไม่ใช่ ปัญหาตุ๊ลุงทองเอี้ย แล้วเวลาเปิ้นตอบเสร็จแล้วว่า บังอาจ ว่า ถามใครบ่ถาม มาถามตุ๊ลุงอีกแล้ว เปิ้นบอกอี้ว่า เออ เดี๋ยวนึกกำถามตุ๊ลุงทองออก อันนั้นอะ วันนั้นน้องใหม่ก็ตอบปัญหาค่ะ อันนี้เหรอ จ้ะ ฮะ อันเนี้ยเหรอ น้องใหม่ไม่ได้ตอบอันนี้ ตอบอันอื่น ครับ ตัดเข้า เน่ายัง อ่ะ เน่าละ เน่า เน่า ไอ้บองเน่ายัง เน่า เน่า เน่าแล้วเนาะ เจ้า ปอกใส่ปาก ปากม้า ปากหมู ปากอะหยังเนี่ย ตี้มันซนๆ อะ อ๋อ เปรี้ยวซุปอะ ใช่ ปากหมานะคะ ใช่ ปากหมา เออ เนี่ย เอ้ย ถ้ามันมีอยู่ มันจะบ่ได้กิ๋นหญ้ามันก่อ ไอ้พงษ์ แม่น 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 เออ ถ้าบ่มีมันถึงจะได้กิ๋น มันสวกอะเนาะ แน่ะ มันสวก มันสวก อ๋อ ใช่ เปิ้นก็เลยเอาปอกใส่ปากมันเนี่ย ซุกมันไว้ เออ นั่นน่ะ จ้ะ มันลึงเนาะ พงษ์เนาะ ของพี่กรณ์ไม่มีหรอก พี่กรณ์เอาของตุ๊ลุงมา เออ อันนี้น้องจะถามนะ ไอ้พงษ์เน่อ เออ อันนี้ อันปู่หนานเมาเหล้า ตุ๊เจ้าเอาเมีย ใผผิด เอ้า หนานเมาเหล้า เจ้าเอาเมีย เจ้า หนานเมาเหล้า เจ้าเอาเมีย เจ้า หนานน่ะแบบนี้แหละ มันเมาเหล้า ใช่อะ แต่มันเมาเหล้าแล้วก็มันจะวิ่งหนีแล้วก็มันหนีแบบ มันคิดอย่างนั้นแล้วมันคิดสี่ห้าอย่างนั้นแหละ แค่นี้ ถูกว่ะ ไม่ถูก ตอบว่าไม่ถูก ถูกค่ะ ถามหาแค่นั้นเอง ขุนหนานเมาเหล้า ตุ๊เจ้าเอาเมีย คำถามทุ่งทองนะ พอดีจะจับปี้กรณ์อู้ น้องใหม่ก็นึกคำถามนี้ได้ เออ นั่นแหละ ปี้กรณ์ว่าจะหื้อน้องใหม่พูดละ น้องบอล เข้าใจ๋ก่อเจ้า เข้าใจ๋ เออ ปู่หนานกิ๋นเหล้า ตุ๊เจ้าเอาเมีย ไอ้หนุ่ย ครับ ฮู้ก่อ นะ ฮู้ก่อ ว่า ตุ๊เจ้าปู่หนานปิ๊กบ้านนะก่ะ เออ ถูกแล้ว ครับ เจ้า ครับ ตุ๊เจ้าก็เอาปู่หนานปิ๊กบ้านนะ เอาเมียก็คือเอาปิ๊กอะ ปิ๊กบ้านเหรอ ครับ เอาเมือ เอาเมือ ก๋านมัน ครับ เมาเหล้าอะ ครับ ก๋านกับอันตุ๊เจ้าน่ะมันไปตวยกั๋นได้หรอเนาะ ครับ เป๋นเพื่อนเดียวกั๋น มันเมาเหล้าตี้วัดหั้นมันก็ ตุ๊เจ้าก็ถ้า รำคาญน่ะก็เลย เออ ก่อนก็บวชด้วยกั๋นนะ เอาปิ๊กไว้ละ ตางบ้านเฮาเปิ้นว่า เฟือปิ๊กเนี่ยเนาะ เมือปิ๊ก เนี่ยนะ เนี่ยปู่หนาน เนี่ยปู่หนานตุ๊เจ้านะครับ บ้านเนี่ย แม่ปู่หนานต๋าย เขาก็ว่า เมียเอียเนาะ มัน นี่ก็ ปู่หนานไปบอกตุ๊เจ้า เสี่ยวเดียวเนี่ย แม่ปู่หนานต๋าย ไปบอกตุ๊เจ้า ไห้สะอื้นน่ะ อ้อ เออ ตุ๊ แม่ข้ามีละ เออ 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 เนาะ เออ ใจ้ ใจ้ เมียมันต๋าย เมียปู่หนานต๋ายไห้ เมียปู่หนานต๋ายไห้ เออ เออ ไปหาตุ๊เจ้า โอ้ เมียข้ามีละ ไห้สะอื้นน่ะ ตุ๊เจ้าเดี๋ยวว่า โอ้ย ตั๋วก็บวชมาจั๊ดเมินแล้วก็ฮู้ก่าหยังเป๋นหยังเนี่ย ดังแห ดังแห ไปไห้ดังแหปู๊น เอ้า มีคนถาม คนถาม ครับ มีคนถาม สามคนแห่ สองคนนั่งเก้อ มีคน มีคนถาม ครับ สามคนแห่ ปัญหาธรรมะตรงไหน แต่ก่อนเคยฟังแล้ว แต่จำไม่ได้หมด มีคนหามก็ดิ้นลงไปน่ะ ธาตุ ธาตุ ธาตุทั้งสี่ ธาตุทั้งสี่ แล้วก็สามคนแห่นี่ก็โลภะ โทสะ โมหะ หรือว่าแหมอันนึ่งก็คือ อนิจจัง ทุกขัง อนัตตา สองคนนั่งแค่ก็คือบุญกับบาป พี่น้อง แม่นก่อไอ้พงษ์ ครับ แม่นละ ธรรมะ อันนั้นธรรมะ จ้ะ ถูกต้อง ฮะ เรื่องหลังนี่เรื่องนะ จ้ะ คนจะตายเนาะ มาซื้อยา เจ้า ยา น้ำตลาด น้ำตลาด ยานี้กินแล้วเป็นอันตรายต่อไตเนาะ เจ้า แล้วเขากินแล้วเป็นหยัง ต่อไตว่า แต่รู้เรื่อง กินอันตรายต่อไตเขา จนมันได้กินแล้วแจ้งบอก มันจะเป็นอันตรายต่อหมู่เฮาอะ เป็นอันตราย อันตรายอยู่ไหนเนี่ย เออ ได้ ได้ มันบอกว่าหมู่เฮากิ๋นได้อีเนาะ อ๋อ หมู่เฮากิ๋นได้ เออ เป๋นอันตรายต่อไตปู๊น บ่ใจ้เป๋นอันตรายกับหมู่เฮานี่หว่า ต๋ายแหมต๋ายนึ่งมันก็ต๋ายปุ้นน่ะเนาะ เดี๋ยวไอ้พวกนี้มันเข้าใจ๋ อันว่าคนไทยลุ คนไทยลุ บ่ใจ้คนไตลุเน่อ บ่ใจ้เน่อ คนไทยอาจจะลุไปพ่อง ตะกี้สายเลขซ้อนเข้ามาก็โทรเข้ามานะเจ้า 0654736338 เจ้า อะหยังเอามาแหมเจ้า สมัครมาเลย หลับไปแล้วก้าอาจ๋ารย์ เจ้า หลับไปเตื้อนึ่งนะ แอบฟัง ว่ามา เขียวเหมือนพระอินทร์ นี่ว่าไปแล้วเนาะ ยังบ่ได้ว่า เอาลองว่าดิ เขียวเหมือนพระอินทร์ บินเหมือนนก สอนปักอก จะว่านกก็บ่ใจ้ ไอ้น้อย อะหยังอ้อ ตี้อาจ๋ารย์สมัครว่า ค้างคาว มาเขียวเหมือนพระอินทร์น่ะ นกแก้ว เขียวเหมือนพระอินทร์ บินเหมือนนกอะ บินเหมือนนก ตี้สอนปักอกอะ จ้ะ นกแก้ว แมงอีเหี้ยง เจ้า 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 ครูกา ครูกาอาจ๋ารย์สมัคร ฮะ อะไรนะ ยังไม่อยู่ไกล บ่ใหญ่สักอย่าง อย่างใหญ่นะ เสียง เสียง ไอ้พงษ์ตอบถูกแล้วค่ะ ตอบว่าจะใด ไอ้พงษ์ตอบว่าใด เมื่อก่อนไม่ได้ยินที แมงทับ แมงทับ อ๋อ แล้วอย่างมีสอนปักอกอะ แมลงทับอะ ในขามันยาวก้า มันถ้าเป๋นแมงอีเหี้ยงนี่มันก็ มาฮอกกุมหัว ภาษากาฮ้องว่าหยังเนาะ มันจะ แมลงทับนั่นแหละ สีมันเขียว แมงคอ แมงสีเขียวเหรอ จ้ะ เจ้า แมงนี้นะ ถ้าได้ไปจับบ้านใผเนี่ย มีโจคเน่อ ไม่ค่อยมีนะ เดี๋ยวนั้นหรอก จ้ะ ไม่ค่อยมีไอ้หนุ่ย ก็หายากละ แมงสีเขียวๆ นะ จ้ะ จ้ะ ค่อยมีละ บ้านน้องหลังนี้นะ มีต๋อนตี้มันขึ้นบ้านใหม่อะ ขึ้นบ้านใหม่แล้วก็มา มันมาอยู่ตี้น้องนั่งระเบียงตังหน้าหั้น ครับ มีอยู่ตั๋วเดียวอันน่ะ แล้วเอาไปไหนอะ เออ บ่เอาไปไหน แล้วก็มันก็หายไปคนเดียวมัน คนเฒ่าฮ้องแมงจะคำ แม่น แมงจะคำ แต่มันสีมันเขียวงาม เขียวงามเหรอ ต๋าก็งาม อะหยังครับ ไปแต่กลางคืนนะ หิ่งห้อย หิ่งห้อย เจ้า หิ่งห้อย มาต๋ามสมัครถามมา เสียงนี่เฮาบ่ต๋าเตื้อเน่อ ไปจอนจอน ขี้เป๋นจุด ฮะ ไปจอนจอน ขี้เป๋นจุด บ่เข้าใจ๋ บ่เข้าใจ๋กำถามนี้ กำถามนี้บ่เข้าใจ๋ ตอบละ อ้าว ตอบมาเลย ให้หน่อย อาจ๋ารย์สมัครถาม ไปจอนจอน ขี้เป๋นจุดวะ ไปหยังอ่ะ แม่งอะหยังอ่ะ ไปตางใด ดักแก๊ปลับเนี่ยละก่ะ อาจ๋ารย์สมัครบอก อาจ๋ารย์สมัครว่าไงเหรอ มันได้ยินทีอีกอะ เงียบไปกำละ ไปจอนจอน ขี้เป๋นจุด ฮ้องใหญ่ก็มาเนาะ หลับไปเงียบเนาะ ดีแล้วหลับเงียบ ไปจอนจอน ขี้เป๋นจุดวะ ไปจอนจอน ใค่อวดเพลงงีบไปก่อน เอ๊ะ จักกิ้มอะ ถูกไหมอาจ๋ารย์ เย็บผ้า อ๋อ เย็บผ้า ขี้เป๋นจุดนี่คือได้มันหวานกั๋นมันก่อ ไอ้หนุ่ยมา ของพี่กรณ์ได้ไหม ไอ้อ๋อ ชื่ออยู่บนฟ้า ตัวอยู่ในตะไฟ ไม่เป็นฟ้าตัวอยู่ใน ฮะ ไข่ดาว ถูกต้อง มันมีอะหยังอันนะ ไก่แม่ดำปันเข้า ไก่แม่ขาวปันออก ไก่แม่ดำปันเข้า ไก่แม่ขาวปันออก ดังไฟเมื่อเจ๊า ควัน ยัง ไม่ถูก ไอ้หนุ่ย เอาใหม่ ถูกอะ ไม่ถูก เอ อ ไก่แม่ดำยันแม่ขาว ไก่แม่ดำเนี่ยก็ ยันแม่ขาวอะ ไก่แม่ดำปันเข้า ไก่แม่ขาวปันออก ปันออกกะ เจ้า ปันเข้า ปันออก ของกิ๋นว่าครับ ของกิ๋นว่าของใจ๊ มันมีชีวิตแต่ว่าไม่มีจิตใจ มีชีวิตไม่มีจิตใจ ยังไงอะ มันเป็นพวกต้นไม้ใช่ไหม เจ้า อ๋อ ดังไฟก่ะ ยัง มัน เฉลยก็ได้ มีชีวิต ฟันไม้ ฟันไม้ ครับ เออ ดังไฟอ่ะ ฟันไม้ ฟันต้นไม้ ครับ เออ อะหยัง อ๋อ เข้าดำออกมาแดง อ้าว โอ้ล่ะ ไปที่สูบ ค่ะ เลยค่ะ ที่สูบลมตีนนี่ ครับ เจ้า ครับผม เจ้า เจ้า ค่ะ ถามไถ่ผ่อ ลูกกำพร้า อนาคตชาติหน้าถ้าได้เกิดเป๋นคนเนี่ย อยากเกิดเป๋นอะหยังอ้อ ภาษาชงเนี่ย ถามไอ้พงษ์คนเดียวอะ แต่ก่อนรู้แล้ว ชาติหน้าถ้าเกิดเป๋นคนอยากเกิดเป๋นหยัง เจ้า ถ้าได้เกิดแหมกำ ลูกกำพร้ามันก็ ถ้ามีโอกาสได้เกิดแหมจาตินึ่งเนี่ย อยากเกิดเป๋นอะหยัง อ้อ บ่ใจ้ บ่ใจ้ เอ้ย ถ้าเกิดเป๋นลุงตา ลุงตา 57 ได้เท่าไหร่ 35 ครับ เดี๋ยวไอ้ตามา ไอ้ตานามสกุลมนแควน ไอ้ตาถามหมด ปี้กรณ์ตอบได้ใช่ไหม ตอบได้ ว่า ไอ้วง เกิดจะอันชาตินี้เราเป๋นลูกกำพร้าล่ะ เกิดชาติหน้าเราก็อยากเป๋นลูกเลี้ยงอะจ้ะ เราจะได้มีคนเลี้ยงไงพงษ์ ยังบ่ถูกเตื้อ ยังบ่ถูกต้อง 100% เตื้อ เลี้ยงบอลน่ะ ฟุตบอลน่ะ แย่งบอลน่ะ ลูกเลี้ยงน่ะ เลี้ยงลูกอะ ต้องเกิดเป๋นลูกฟุตบอล จะได้มีคนเลี้ยง อ๋อ อ๋อ เจ้า เอาภาพกันแล้วอันมันเข้าไปแล้วอันนี้เข้าเนี่ย จ้ะ แย่ง ทีนี้แย่งกั๋นเลี้ยงหน่อยพงษ์เนาะ เนี่ย แย่งกั๋นละ มีเป๋นสองฝั่งสองฝ่าย ลูกฟุตบอลอันเดียวอะ สู้กั๋นอยู่หั้นน่ะ อ๋อ เป๋นฟุตบอล เจ้า เกิดเป๋นฟุตบอล จะได้มีคนเลี้ยง กำถามตุ๊ลุงทองบ่ พ่อ ข้างนึ่งมันเข้าไปแล้ว ข้างนึ่งมันบ่เข้าเนี่ย กรรมการตัดสินบ่ได้ ใช่ ทำยังเนาะ เออ ถ้าลืมอันน้องถาม สนามฟุตบอลมีประมาณกี่ไฮ่ อ้าว หลายสนามเนี่ย โอ้ ตอบง่ายมาก เออ ง่ายอะลุง ได้เดียวเนี่ย กีฬาเป๋นยาวิเศษ ของอะไร กีฬาเป๋นยาวิเศษเนี่ย อ่ะ มีกี่ไฮ่อ่ะ 5 ไฮ่ 5 ไฮ่แล้วก็ โอ้โห 5 ไฮ่ มันเอิ้นเหียดังเลย ไอ้พงษ์ เขาบ่ใจ้ลุมไอ้พงษ์นะ ไอ้พงษ์เอาปัญหานี้ อัน มาถามเขาอัน เออ บ่ใจ้ว่าลุง บ่ใจ้ลุงไม้พงนะ บ่ใจ้นะ เป๋นหยัง อยู่ตวยกั๋น อยู่ตวยกั๋น สนามกีฬา สนามกีฬาเทศบาลมีกี่ไฮ่อะ อ้อ ขอฮ้องเพลง 5 ไฮ่ 5 ไฮ่ หลายต่างมันจะมี 5 ไฮ่ตอนเนาะ ครับ อ้าว น้องพร น้องพรหลุดไปเปล่าน่ะ อยู่ก่อ เอ๊ะ ไอ้หนุ่ย น้องพรหลุดไปแล้วกั๋น ฮะ น้องพรหลุดไปแล้วกั๋น เมื่อกี้ยังใค่หัวอยู่ เออ หลุดแน่เลย เพราะว่าบ่ฮู้สายเข้ามาเป๋นปี้พรก่อ บ่หลับ บ่หลับ ถ้าจะหลุด แต่ถ้าหลุดไม่ไปหลับ ลวดหลับอีก เอกราชสุวรรณภูมิ คนถมน้ำหมาก ใค่หัว มา ถามมา เออ วางแล้วอะ ไอ้พงษ์ยังบ่บอกลือหลวงอะ มาช่วยไอ้พงษ์ ไอ้พันธุ์อะ เออ เพลงเปิดให้ฟังแล้วได้ฟังเปล่าโม วันนี้ฟังโม ฝนตกโม ไอ้พงษ์ เอิ้นลือหลวงมาช่วยไอ้พงษ์แหละ แม่นวลก็หายเลย แม่นวล หลับไปแล้วก้า ละครเข้าบ่ได้ละ ยังอะ เต็มละ มันจะเต็มได้ยังไง มันบอก เต็มได้ยัง มันบอกเนี่ย เต็มแล้วอะ อันนี้บึก อันนี้ได้เต็มสองละ เจ้า เจ้า มันบ่ขึ้น เสียงไม่ออกไง เสียงคนนั้นไม่ออก ก็มี กดได้ กดมาแถวแล้ว อ๋อ ว่า อยู่บ่ได้ อยู่สบายไปบ่ได้สุข ฮะ อยู่สบายไปบ่ได้สุข อยู่บ่ได้ อยู่สบาย เออ อยู่ไปสบาย อยู่บ่ได้สุข เออ อยู่สบาย ไปบ่ได้ตุ๊ก ไปบ่ได้ตุ๊ก ตอนไปเนี่ยสบายอะ อยู่บ่ได้ตุ๊ก เออ ไอ้ตี้กำล้ออะ เออ ถูกต้อง แล้วก็ ติ๊กติ๊กจ๊อกป๊อกวะ หัวอะไรอะ หัวติ๊กติ๊กจ๊อกป๊อก ติ๊กติ๊กจ๊อกป๊อกตี้กา ครับ อันนี้อะหยังฮะ เดี๋ยวก่อน คนตี้เปิ้นมัด มัดอะหยังอะ มัดตองตังบนว่า บ่ถูก ฮะ อี้ บ่ใจ้ ใจ้ บ่ใจ้ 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 อ๋อ อะหยังฮะ เดี๋ยวก่อน ติ๊ก อันนี้มันมีห้าข้อด้วยกัน ติ๊กติ๊กจ๊อกป๊อก แต่คำตอบข้อแรกถูกก่อน ติ๊กติ๊กจ๊อกป๊อก มาตั้งขี้ไก่ก่อน บ่ใจ้ครับ มันเป๋นของแบบใดเจ้า ของใหญ่ของน้อย ถ้ามันขึ้นมาเป๋นของใหญ่ ขึ้นมาเป๋นของใหญ่ ของใจ๊ครัวเรือน อย่างฮะพี่กรณ์ ข้าว นึ่งข้าว ฮะ พี่กรณ์ กันเลย จิกจิกจอกปอก เนี่ย นึ่งข้าว นึ่งข้าว ข้าวสุก ข้าวสุก ข้าวสุกอยู่อะ ใก้ถูก ใก้ๆ อะ แต่ไม่ถูก ใก้ๆ จ้ะ งวง งวงข้าว เอา ไม่ถูก เดี๋ยว สายนี้เดี๋ยว สายนี้จะมาดมสายก่อน เดี๋ยวแป๊บ จ๊อบจ๊อบ อะไรเนี่ย จิ๊กจิ๊กจ๊อบจ๊อบเนี่ย เจ้า ก็ได้ เจ้า ฮัลโหล โอ้ ไอ้นั่นเลยหายไปเลย ฮัลโหล โทรมาใหม่เน่อเจ้า อ้าว เนี่ยครับ เออ บ่ฮู้แต๊เลย หลับกั๋นแล้วก้า ฮะ อำลาแล้วก้า หลับกั๋นแล้วเงียบปิ้ง ไปไหน ไปไหนกั๋นเนี่ย ว่าตี้พรสายหลุดอะ ตี้พรเนาะ ไปแล้ว ไปหลุดอะ ก็หลุดอะ ก็หลุดอีกอะ อ่านว่า จ๊อกจ๊อกกับขนมจ๊อกนั่นแหละ เออ ขนมจ๊อกนี่หว่า ครับ มันคือจ๊อกจ๊อก อ๋อ เจ้า ถือว่าคนตี้เปิ้นถามถูกก่อนเนาะ ไอ้หนุ่ยต้องฮับแหมใหม่ ฮับปี้ก่อนกับ พี่ออนเนาะ พี่ออนอยู่อะ น้องพรหลุดไปก่อนพี่พรแล้วไอ้หนุ่ย อ๋อ จ้ะ มาแล้ว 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 แผ่ว มาแผ่ว เพิ่งมาแผ่วเนาะ ควายพงง่อมอะ มันหลุดแล้วโทรหาน้องพรก็มาตีตั๋ว สายมันตึ๊ดๆ ไม่ได้กะ คุยกั๋นเยอะ ไม่ได้ แจม 10 นาทีพอ เอาสุดๆ คืออย่างนี้มันไม่ได้ รอตั้ง5 วันกั๋นป้า เออ นั่นแหละ เสาร์หน้า อาทิตย์หน้าก็ไปลืมฮ้องเพลง 12 มกรา พี่พรหลับแล้ววะ บ่หลับ เออ เอาพี่พร เออ เอาไอ้ผงฮ้องแตนไอ้หนุ่ยดีก่ะ ได้ก่ะ พี่พรหลับเน่อ เปิ้นบ่หลับ ผมเข้าละ บ่หลับ อ๋อ จ้ะ จ้ะ ผมฮู้ตั้งเจ๊าลูก 12 มกรา 2568 ขึ้นมาจ้าง เขาขึ้นได้ เขาขึ้นต้นมะขามยังจ้างเนาะ เจ้า ได้กั๋นหมดอะ ปีเดียวกั๋นหมดอะ ปีเดียวกั๋นหมด จริงตามสูงเต้าเดียวหมด อ่ะ ไปกั๋นได้ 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 เดี๋ยวต๋อนลงมันยังบ่ค่อยดีจ้ะ ต๋อนลงมันบ่ค่อยพร้อมจ้ะ เออ ได้ครับ ท้ายมันก็ค่อยทำกัน เออ ตอนท้ายมันเป๋นว่าขอไอ้หนุ่ย ไอ้หนุ่ยลงบ่ค่อยดีจ้ะ ไอ้หนุ่ยมันสูงเนี่ย ไอ้บง มันเลยลงต่ำบ่ได้ว่ะ ใช่ บอกพวกมันนะ บอกว่า ไอ้หนุ่ย เอาแบบสมยอดเลยหน่อยน่ะ เพราะว่าบอกว่าเขาเรียกว่าปานเวก ครับ แล้วว่าหัวที่ดีมกว่าอยู่อะ ครับ เอาไปเดียวกับของที่ดีกระจายของไปทำ เอามาตั้มก็เปรียบไปสูงไงอะ เต้าไปไงอะ ไอ้บง นี่หลวงไอ้บงมาช่วยนะ ฟังอยู่แต่บ่ยอมโทรอะ เพลงกะเปก ไอ้ เพลงก็ขอฟังแล้วเหรอ ฮะ หลวงไอ้พงษ์ นี่หลวง พัน อ๋อ ไอ้นั่นเจ็ดหนึ่งพันเนาะ เหรอ 909 ไหน 999 เอง เปิ้นว่าเถิงหมื่น เถิงแสนเตื้อ อีหยัง ปันเดียวได้ เดี๋ยว จับแล้ว โอ้ อันเมืองก็จะเป๋นนายหมื่นนะ จะเป๋นนายพันอยู่ เป๋นนายพัน แจ่มเนาะ เป๋นนายหมื่นนี่เนาะ เป๋นผู้พันอยู่ อ้ายพัน ปี๋หน้าก็จะเป๋นนายหมื่นเลย โอ้ มาเป๋นผู้กำกับกะ เป๋นนายหมื่นเลย นะ ไอ้พงษ์ แซวเปิ้นมากๆ เดี๋ยวอันจะโทรไปด่าหัวละ ไอ้นี่คนบ้านเดียวกั๋นไปจ้วยว่าอันไอ้ลื่อหลวง เนี่ย ด่าหัวคน มันไปด่าตั๋วเฮา เออ ด่าหัวบ่ได้ นั่งลงเนี่ยเนาะ เออ นั่นธรรมดา มันยืนด่าเฮาก็นั่งลงเนี่ย เออ นะคะ ด่าเนี่ย เออ มันเหมือน ครับ ครับ เจ้า พอแล้ว พอแล้ว เออ หลับแล้วครับ พอแล้ว พอเขาหลับ เออ มันหลับละ มันให้หลับตั้งเจ๊าละ ครับ ไอ้หนุ่ยมันหลุด มันหลุดแล้วก็บ่ได้ไปฮับเปิ้นเนาะ ครับละ ปี้บ่หลับละวะ เขาหลับแล้วอะ หลับเนี่ย ครับ มันหลุดเมินแล้วไง หลุดเมินแล้วรอลวดหลับเองอะ ไปครับ ครับ อ้าว ก็ใกล้จะหมดเวลาแล้วนะ ใกล้เที่ยงคืนละ ก็ ลาก่อนจ้ะ ให้พงลาก่อนจ้ะ ครับ พงลาก่อน วันนี้ก็ขอให้ทุกท่านทุกคนหลับฝันดี มีโชคกันทุกเพลงเด้อ หลับได้เงินหมื่น ตื่นได้เงินแสน มันได้แสนได้สัก 4-5,000 ก็พอแล้วเนาะ ครับ เจ้า ขอบคุณเจ้า ครับ ขอบคุณครับ ขอบคุณครับ อนุโมทนาครับ ยังยัง วิวะหะเต รัตติ ตะโท นันตัสสะ ชีวิตัง วันคืนล่วงไป ชีวิตของคนก็พร่องลงไปจากประโยชน์ที่จะทำ ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นมาเป็นสุขเน้อ กราบนมัสการ และเจริญพร สาธุ สาธุครับ สาธุ สาธุ สาธุค่ะ เจ้า สำหรับค่ำคืนนี้ขอบคุณคุณผู้ฟังที่มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮาแบบสนุกสนานเลยนะเจ้า แต่อาทิตย์หน้าเฮาจะมาปะกั๋นใหม่เจ้า สำหรับวันนี้ขอบคุณพระอาจารย์สมัคร ญาณสีโลนะเจ้า พระครูใบดิกา แล้วก็ขอบคุณพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้า พิสมัย สุริโยดรเจ้า ครับ อนุสันติธรรมครับผม พี่กรณ์กมล เขยกลางจ้ะ ดอยน้อยพัฒนา หนองหานสันทรายจ้ะ ตำบลเหมืองแก้ว อำเภอแม่ริมเจ้า ครับ อันนี้จะฮ้องเพลงก่อ ฮ้องฮะ เขาหลับแล้วครับ ฮ้องให้หน่อย มันต้องฮ้อง คือฮ้องบ่ได้ กำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์